ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޝަރީއަތުގެ މަޖްލިސް ފެށުން. މިއަދު ސުޕްރީމް ކޯޓުގެ މި ޝަރީއަތު މަޖްލިހުގަ މިއޮތީ ދައުލަތުގެ ފަރާތުން އިސްތިއުނާފް ކުރައްވާ މައްސަލައެއް، މިނިސްޓްރީ އޮފް ހައުސިން އެންޑް އަރބަން ޑިވެލޮޕްމަންޓުގެ ފަރާތުން. އިސްތިއުނާފް ރައްދުވާ ފަރާތަކީ އަޙްމަދު ސިޔާމް. މި މައްސަލާގަ، މި މައްސަލަ ނަންބަރަކީ މި ކޯޓުގެ 2019/SC-HN/32. މި މައްސަލާގަ އަޅުގަނޑާ އެއްކޮށް ބައިވެރިވެވަޑައިގަންނަވާ އެހެން ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރު އަދި ފަނޑިޔާރު ޑޮކްޓަރ މުޙައްމަދު އިބްރާހިމް. ފަނޑިޔާރު ޑޮކްޓަރ މުޙައްމަދު އިބްރާހިމް މި ޝަރީއަތު މަޖްލިހުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ތިލަދުންމަތީ ކުޅުދުއްފުށި ސިޓީ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން އިސްތިއުނާފްގެ ނުކުތާތައް ހުށަހަޅުއްވައިދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މިނިސްޓްރީ އޮފް ނެޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ތަމްސީލް ކުރާނީ އެޓާނީ ޖެނެރަލް އޮފީހުން. އެޓާނީ ޖެނެރަލް އޮފީސް، އެޓާނީ ޖެނެރަލް އައްޔަންކޮށްފައިވާ ފަރާތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އީމާން މުޙައްމަދު ރަޝީދު، ސީނިއާ ސްޓޭޓް އެޓާނީ، އަދި އަޅުގަނޑާ އެއްކޮށް ސަހުނާ އަބްދުއްސަމަދު ސްޓޭޓް އެޓާނީ ބައިވެރިވެވަޑައިގަންނަވާ. އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށްޓަކާ އެއްކަމެއް ފާހަގަކޮށްލާނަން ފެށުމުގެ ކުރިން، ދައުލަތުން އިސްތިއުނާފް ހުށަހަޅާފަ ވާއިރުގަ، އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ޖަވާބެއް މި ދައުލަތަކަށް ލިބިފައެއް ނެތް ލިޔުމުން. އެހެންމަ ކޯޓުން ލިބިފަވާތޯ ޗެކްކޮށްލަން ބޭނުންވާތީ. މި އިސްތިއުނާފީ ނުކުތާތައް ކުރިއަށް ގެންގޮސްދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުން ގާފަލި ފިލިގިލި އަޙްމަދު ޝިޔާމްގެ މައްޗަށް ހުށަހަޅާފަ މިވާ މައްސަލަޔަކީ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2017/HC/SA-25 ނަންބަރު ގަޒިއްޔާ އިސްތިއުނާފް ކުރުމަށް ހުށަހަޅާފަވާ މައްސަލައެއް. މި މައްސަލަ އިސްތިއުނާފް މި ދައުލަތުން މިކުރަނީ މައިގަނޑު ތިން އިސްތިއުނާފީ ނުކުތާއެއްގެ މައްޗަށް ބިނާކޮށް. އެގޮތުން ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާއެއް ގޮތުގަ ދައުލަތުން ފާހަގަކޮށްފަވާނީ، މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މައްސަލަ ބެއްލެވި އިރުގަ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 1 ވަނަ ނަންބަރާ ހިލާފަށް ދައުލަތުން ހުށަހެޅި ހެކިތަކަށް ރިއާޔަތް ކުރުމެއް ނެތި މައްސަލަ ނިންމާފަވާކަން މި ފާހަގަކޮށްފަވާނެ. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލާގެ މި ކޮންމެސް ވަރަކަށް ކަން ހިނގާފަވާ ގޮތަށް މި ބަލާލުމަކީ މުހިއްމު ކަމެއް ކަމަށް ފާހަގަކުރަން. މި އެގޮތުން ބަލާއިރުގަ މި މައްސަލަޔަކީ ހަގީގަތުގަ ހުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލައެއް، ދައުލަތުން މި ޖާމިނު ކޮށްފަވާ މައްސަލައެއް. މި މައްސަލަ ކަން ހިނގާފަވާ ގޮތަށް ބަލާއިރުގަ މި 2004 ވަނަ އަހަރު ސުނާމީ ހާދިސާޔާ ގުޅިގެން މި ރާއްޖެ ދިމާވި މި ގެއްލުންތަކުގެ މި ރިކަވާ ކުރުމަށްޓަކާ ގާފަލިގަ މި ހައުސިން ޔުނިޓްތަކެއް އެޅުމަށް ސަރުކާރުން ނިންމި. އެގޮތުން ގާފަލި ފިލިގިލީގަ ހައުސިން ޔުނިޓްތަކެއް އެޅުމަށްޓަކާ ދައުލަތާ ވިމްލާ ކޮންސްޓްރަކްޝަންއާ ދެމެދު އެއްބަސްވުމެއް ގާއިމްކުރެވިފަވޭ. އެ އެއްބަސްވުމުގެ ދަށުން ވިމްލާ ކޮންސްޓްރަކްޝަންއިން މިވަނީ މި ފިލިޕީންސްގެ ކުންފުންޏެއް ކަމުގަވާ ޕީބީޑީސީ ކިޔާ ކުންފުންޏަކަށް މި އެއީ ޕީބީޑީސީ ކުރުކޮށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. މި ޕީބީޑީސީ އެ ކުންފުންޏަށް މިވަނީ އެ މަސައްކަތް މި ސަބް ކޮންޓްރެކްޓްކޮށް ހަވާލުކޮށްލާފަ. އެ ކުންފުންޏަކީ ކުންފުންޏާ ބެހޭ ގާނޫނުގެ 94 ވަނަ މާއްދާގެ ދަށުން ރާއްޖޭގަ ރީ-ރަޖިސްޓާ ކޮށްފަވާ ކުންފުންޏެއްކަން ފާހަގަކޮށްލަން. އިއްޒަތްތެރި ފަނޑިޔާރު، ޕީބީޑީސީން ގާފަލި ފިލިގިލީގަ މަސައްކަތް ކުރިއިރުގަ އެފަރާތުން ވަނީ ވިލިގިލީގެ ބައެއް އާއްމު ރައްޔިތުންގެ ވިޔަފާރިތަކުން ހިދުމަތްތައް ހޯދާފަ. އެހެން ނަމަވެސް، އެފަރާތް ރާއްޖެއިން މި ފިލައިގެން ނޫނަމަ ރާއްޖެއިން އެ މަސައްކަތް ހުއްޓާލާފަ ދިޔައިރުގަ، މިދެންނެވި ހޯދި ހިދުމަތްތަކަށާ ގަނެފަވާ ބައެއް މުދާތަކަށް ފައިސާ ދައްކާފަ ނުވާތީ، މި ފައިސާ ދައްކާފައެއް ނުވޭ. އެހެން އެ ފައިސާ ދައްކާފަ ނުވާތީ އާއްމުންގެ މެދުގަ ފުދޭވަރެއްގެ ނުތަނަވަސްކަމެއް ގާއިމްކުރެވި މި ފެންމަތިވެގެން ދިޔަ. އެކަމާ ގުޅިގެން ދައުލަތުން ނިންމާފަ މިވަނީ ގާފަލި ފިލިގިލީގަ މި ޕީބީޑީސީގެ ފަރާތުން ހޯދާފަވާ ހިދުމަތްތަކުގެ ތެރެއިން ފައިސާ ނުދައްކާފަވާ ފަރާތްތަކަށް ދައުލަތުން ފައިސާ ދެއްކުމަށް ޖާމިނުވާ ގޮތަށް. އެގޮތުން 5 ސެޕްޓެމްބަރު 2012 ވަނަ އަހަރު މި މިނިސްޓްރީ އޮފް ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާއިން ހުވަދަތޮޅު އުތުރުބުރީ އަތޮޅު ކައުންސިލަށް ފޮނުވި 138/ES2/241/2012/21 ނަންބަރު ގަޒިއްޔާ، މި 21 ނަންބަރު ސިޓީ، މި ސިޓީގަ މި ހައުސިން މިނިސްޓްރީން މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކޮށްފަ މި ވަނީ، ސުނާމީ ކާރިސާއާ ގުޅިގެން ޕީބީޑީސީން ކުރިއަށް ގެންދިޔަ ހައުސިން ޕްރޮޖެކްޓްތަކާ ގުޅޭ ގޮތުން މިހާތަނަށް ޕީބީޑީސީން ކޮށްފައިވާ މަސައްކަތްތަކަށް ނުދެވިހުރި ފައިސާއެއް ވާނަމަ، އެކަން އަގުކޮށް، އެ މަޝްރޫއު ހިނގަމުންދާ ރަށްރަށުގެ އެކި ފަރާތްތައް މެދުވެރިކޮށް ކޮށްފައިވާ މަސައްކަތްތަކަށް ލިބެންޖެހޭ ފައިސާއެއް ވާނަމަ، އެ ފަރާތްތަކަށް އެ ފައިސާ މިނިސްޓްރީގެ ފަރާތުން ހަމަޖެހޭ އުސޫލެއްގެ މަތިން ދީ ހަލާސް ކުރުމަށް ނިންމާފައިވާނެ ކަމަށް ދަންނަވަން. މިފަދަ މައިގަނޑު ގޮތެއްގަ އެ ސިޓީގަ މި ދައުލަތުން ބަޔާން ކޮށްފަވާނެ. ދެން މި ސިޓީ ވާނެ އެގްޒިބިޓް ކޮށްފަ މި އިސްތިއުނާފީ ފޯމާ ވެސް އެއްކޮށް އިއްޒަތްތެރި ފަނޑިޔާރު. މި ސިޓީއަށް ހަވާލާދީ ގާފަލި ފިލިގިލީގަ ފުދޭވަރެއްގެ ގިނަ ފަރާތްތަކެއް، ކޮންމެސް ވަރެއްގެ މި ގިނަ ފަރާތްތަކެއްގެ މި މައްސަލަތަކެއް. މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ވަކީލު. ފުރުސަތު ދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. ފަނޑިޔާރުންގެ މި އަރިހަށް ސަމާލުކަމަށް ގެންނަން ބޭނުންވަނީ، މި މައްސަލަޔަކީ ހުވަދަތޮޅު އުތުރުބުރީ ވިލިގިލީ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 32/PC/P2C/2013 ނަންބަރު ގަޒިއްޔާގެ ހުކުމް ތަންފީޒު ކުރުމަށްޓަކާ މި ވިލިގިލީ ކޯޓުން ބެލުނު 179/P2C/2015 ނަންބަރު ގަޒިއްޔާގެ ތަންފީޒު މައްސަލަ އެ ކޯޓުން ނިންމުމާ ގުޅިގެން އެ ތަންފީޒު މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ބެލުމުން 2017/HC-S/A/25 ނަންބަރު ގަޒިއްޔާއިން ބެލިފައިވާ މައްސަލައެއްކަން. މިހާރު އެ ދައްކަވާ ވާހަކަތަކަކީ 32 ނަންބަރު ގަޒިއްޔާގެ މައުޟޫގެ ތެރޭގަ ދައްކަން ޖެހޭ ވާހަކަތަކެއް. އެހެންވީމަ، މި މުޅިން އެހެން ތަފާތު މައުޟޫއަކަށް ވާހަކަ ދައްކާތީ. އަސްލު 32 ނަންބަރު ގަޒިއްޔާގަ، މިދެންނެވުނު 32 ނަންބަރު ގަޒިއްޔާގަ ނިހާއީ ހުކުމެއް އެއޮތީ ކޮށްފަ. އެހެންވީމަ، އެ ހުކުމަށް ބަދަލު ނާންނާނެ، ތަންފީޒު މައްސަލާގަ އެކަން ކޮށްގެނެއް. އެހެންވީމަ، އެކަން އަޅުގަނޑު އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށް. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ކުރިއަށް ގެންދަވާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ފާހަގަކުރެއްވި ކަންތައްތަކާ ގުޅޭ ގޮތުން ވެސް ދައުލަތުން މި ބައެއް ކަންތައްތައް ފާހަގަކޮށްލާނަން. މި މައްސަލަ، މި މުޅި މައްސަލައަށް ބަލާއިރުގަ މި މުހިއްމު ވާހަކަތަކެއް ކަމަށް ވާތީ އިސްތިއުނާފީ ފޯމުގައި ވަރަށް ތަފްސީލްކޮށް އެ ވާހަކަތައް ދައުލަތުން ވާނެ ފާހަގަކޮށްފަ އިއްޒަތްތެރި ފަނޑިޔާރު. މިދެންނެވި މި ސިޓީއާ ގުޅިގެން މި ވިލިގިލީގެ ގިނަ ފަރާތްތަކެއް މިނިސްޓްރީއަށް ވެސް ހުށަހެޅި، އަދި ބައެއް މައްސަލަތައް ކޯޓުގެ ވެސް ކުރިއަށް ގެންދިޔަ. އެގޮތުން މި އިސްތިއުނާފް ކުރާ ފަރާތުން ދެންމެ ފާހަގަކުރެއްވި 32/P2C/2013 ނަންބަރު ގަޒިއްޔާއަކީ މި ފުރަތަމަ ގަޒިއްޔާ، މައުޟޫގަ ބެލިގެން ދިޔަ ގަޒިއްޔާ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވެސް އެ ފާހަގަ ކުރެއްވި ގޮތަށް. އެ މައްސަލައަކީ އަހުމަދު ސިޔާމް ވާސަސް ޕާފޯމަންސް ބިލްޑާސް އެންޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ނުވަތަ ޕީބީޑީސީގެ މައްޗަށް ދައުވާކޮށްފަ ހުށަހެޅި މައްސަލައެއް. އެ މައްސަލަ އެއްވެސް ވަރަކަށް ދައުލަތުންގެ އެއްވެސް މި އިންވޯލްވްމަންޓެއް ނުވާނެކަން ފާހަގަކުރަން. އިއްޒަތްތެރި ފަނޑިޔާރު، އެ މައްސަލާގެ ހުކުމް ކޮށްފަ ވަނީ ދައުލަތު މި ޕީބީޑީސީގެ ފަރާތުން 3 ލައްކައެއްހާ ރުފިޔާ މި އަހުމަދު ސިޔާމަށް ޕީބީޑީސީން ދޭން ޖެހޭނެ ކަމަށް. އިއްޒަތްތެރި ފަނޑިޔާރު، އެ މައްސަލަ މީގެ ހުކުމް ތަންފީޒު މި ވިލިގިލީގެ ގާފަލި ފިލިގިލި މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 179/P2C/2015 ނަންބަރު ގަޒިއްޔާއިން ފެށިގެން ކުރިއަށް ގެންދިޔަ. މިހާރު އިސްތިއުނާފް ކުރެވިގެން މިދާ މައްސަލަޔަކީ ހަގީގަތުގަ އެ ގަޒިއްޔާ ހައިކޯޓުން ނިންމާފަ ގޮތް އިސްތިއުނާފް ކޮށްގެން މި ދައުލަތުން ހުށަހަޅާފައި މައްސަލައެއް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ދައުލަތުގެ މައްޗަށް މި އަހުމަދު ސިޔާމް ދައުވާކޮށްފަ މިވަނީ މި ހުކުމް ތަންފީޒު ކުރި މައްސަލަޔާ ގުޅިގެންކަން ފާހަގަކުރަން. އަޅުގަނޑު ހަވާލާދިން ސިޓީއަށް ރިއާޔަތްކޮށްފަ. އެ ސިޓީއަށް ރިއާޔަތްކޮށްފަ އެ ކޯޓުން ނިންމާފަ ވަނީ މި ސިޓީގަ ދައުލަތުން ފާހަގަކޮށްފަ ވާ ކަމަށް ދައުލަތުން އެ ހުރިހާ ފައިސާތަކަށް މި ޒިންމާ ވާނެ ކަމަށް. އެހެން ކަމަށް ވާތީ ދައުލަތުން ދައްކަން ޖެހޭ ފައިސާއެއް ކަމަށް މި ނިންމަވާފަ ވަނީ. އިއްޒަތްތެރި ފަނޑިޔާރު، ދައުލަތުން އެ ގަޒިއްޔާގަ ވެސް ފާހަގަކޮށްފަ ވާނެ ހަމަ މި ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅި ހެކިތައް ހަމަ އެގޮތަށް މި އެ ގަޒިއްޔާގަ ދައުލަތުން ފާހަގަކޮށްފަ ވާނެ. ދައުލަތުން މި ޕީބީޑީސީން ދައްކަންޖެހޭ ފައިސާ ދައުލަތުން މި ދައްކަނީ ވަކި ޝަރުތުތަކެއްގެ މައްޗަށް ބިނާކޮށްގެން ކަން. އެގޮތުން އެ ޝަރުތުތައް ކަނޑައަޅާފަ ވޭ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ 2014 HCA 193 ނަންބަރު މައްސަލަ ބެލެނުއިރުގަ. މި ގަޒިއްޔާއަކީ އެޓާނީ ޖެނެރަލް އޮފީސް ވާސަސް ވީމަސް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލައަކީ ވެސް ހަމަ ޕީބީޑީސީން މީގެ މައްޗަށް އަމިއްލަ ފަރާތަކުން ކޮށްގެން ދައުލަތުގެ މައްޗަށް ތަންފީޒު ކުރުމަށް ހުށަހަޅާފައި މައްސަލައެއް. އެހެންވީމަ މި މައްސަލާގަ ވެސް ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މައުޟޫޢީ ގޮތެއްގަ މައްސަލަ ނުބެލި ކަމުގަ ވީނަމަވެސް، ހުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލައެއްގެ ގޮތުގަ ބެލިގެން ދިޔަ އިރުގަ އެ މި ފާހަގަ ކުރެވުނު އުނދަގޫތަކެއް ނޫނީ ދަތިތަކެއް ފިލުވާ ދެވިފަވާ މައްސަލައެއްކަން ފާހަގަކުރަން. މި ގަޒިއްޔާގެ އިއްޒަތްތެރި ފަނޑިޔާރު މައިގަނޑު ގޮތެއްގަ މި ފާހަގަ ކޮށްފަ ވަނީ ދައުލަތުން ޕީވީޑީސީން ދައްކަންޖެހޭ ފައިސާ ދައްކުމަށް އެއްބަސްވެފަ ވަނީ ވަކި ޝަރުތުތަކެއް ހިމެނިގެން ކަމަށް. އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުމެން މި އެގްޒިބިޓް ކޮށްފަ ވާނެ، އެގްޒިބިޓް 6ގެ ގޮތުގަ މި ޝަރީއަތުގަ، އެ ގަޒިއްޔާގެ ޝަރީއަތުގެ މަޖިލީހުގެ ދައުލަތުން ފާހަގަކުރި ވާހަކަތަކާ، މި ހުށަހަޅާފަވާ ހެކިތައް މި އިސްތިއުނާފް ފޯމާ އެއްކޮށް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ދައުލަތުން ޕީވީޑީސީން ދައްކަންޖެހޭ ފައިސާ ދެއްކުމަށް މައިގަނޑު ގޮތެއްގަ ހަ ޝަރުތެއް ކަނޑައަޅާފަވޭ. އެގޮތުން ފުރަތަމަ ޝަރުތަކީ، ޕީވީޑީސީއާ އެ ފައިސާ ހޯދުމަށް އެދޭ ފަރާތަކާ ދެމެދު ސައްހަ އެއްބަސްވުމެއް ވެފަ ވާންޖެހޭނެ. އަދި އެ އެއްބަސްވުމަކީ ހައުސިން ޕްރޮޖެކްޓާ ގުޅޭ އެއްބަސްވުމެއް ކަމަށް ވެސް ވާންޖެހޭނެ. އަދި އޭގެ އިތުރުން އެ ފަރާތުން އެ އެއްބަސްވެފަވާ ގޮތަށް މުދާތަކެއް ފޯރުކޮށްދީފަ ވާކަން ވެސް މި ކަނޑައަޅަން އެބަޖެހޭ. އަދި އޭގެ އިތުރުން މި އެ ދައުލަތުން ހަމައެކަނި ޒިންމާވާނީ ޕްރިންސިޕަލް އެމައުންޓަށް ކަން ވެސް. އަދި އޭގެ އިތުރުން ގާނޫނާ ގަވާއިދެއްގެ ދަށުން ދެއްކޭނެ ފައިސާ. މި ހަ ޝަރުތެއް މައިގަނޑު ގޮތެއްގަ ދައުލަތުން މި ޕީވީޑީސީގެ ފައިސާތައް ދެއްކުމާ ގުޅޭ ގޮތުން ވެފަ މި ވަނީ. އިއްޒަތްތެރި ފަނޑިޔާރު، އެހެން ނަމަވެސް ދިވެހިރާއްޖޭގެ މި ގާފަލި ފިލިގިލި މެޖިސްޓްރޭޓް ކޯޓުގަ މި ހުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލާގަ ދައުލަތުން މިކަންތައްތައް ފާހަގަކުރޭ. މި ޝަރުތުތަކަށް މި ޝަރުތުތައް ފުރިހަމަ ނުވާ ކަމަށް. އެގޮތުން ދައުލަތުން ފާހަގަކޮށްފަވާނެ ހުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލާގެ އަސްލު މައުޟޫޢީ ދައުވާ ބެލިގެން ދިޔައިރުގަ އެ މައްސަލާގެ އަޅުގަނޑު މި ދެންނެވި ޝަރުތުތައް ފުރިހަމަ ނުވާ ކަމަށް. އޭގެން އެއްކަމެއް ގޮތުން ވަރަށް ތަފްސީލުކޮށް ފާހަގަކޮށްފަވާނެ މި މައްސަލައަކީ ދައުލަތުން ހަމައެކަނި ޒިންމާވަނީ ޕީވީޑީސީގެ މައްޗަށް ހުށަހަޅާފަވާ މި ހޯދާފަވާ ހިދުމަތެއް ކަމަށް. އެހެންނަމަވެސް، އެފަރާތުން ހުށަހެޅި ފައިސާ ބިލްތަކުގެ ތެރޭގަ އަދި އެ ގަޒިއްޔާ ނިންމާފައިވާއިރު އޭއޭޕީބީ ކިޔާ ބައެއްވެސް އެބަ ހިމެނޭ. އަދި ހަމަ އެހެންމެ އެފަރާތުން މި ލިޔެކިޔުންތަކުގެ އަޅުގަނޑުމެން އެ ފައިސާގެ ބިލްތަކަށް ބަލާއިރުގަ އެބަހުރި މި ހައުސިން ޕްރޮޖެކްޓާ ނުގުޅޭ ބައެއް މި ހިދުމަތްތައް ވެސް ހޯދާފަ ހުރި ބިލްތަކެއް ވެސް. އޭގެ ތެރޭގަ މި ރައިސް، ނޫޑުލްސް، އެކަހަލަ ކާބޯތަކެތީގެ ބާވަތްތައް އެބަ ހިމެނޭ. އަދި ހަމަ އެހެންމެ އެފަރާތުން އެ ފައިސާގެ ބިލްގަ ހަމައެކަނި ފައިސާގެ ބިލް ހުށަހަޅާފަ މިވަނީ އެ މުދާ ޑެލިވަރީ ކޮށްދިން ކަން ވެސް އެނގޭކަށެއް ނެތް. މުދަލަށް ރިކުއެސްޓް ކުރި ފޯމެއް މި ރިކުއެސްޓް ކޮށްފަވާ ލިޔުމެއް ވެސް ނެތް. އަދި ޕާޗޭސިން އޯޑަރެއް ވެސް އެކަހަލަ އެއްވެސް ކަހަލަ ލިޔުމެއް ނެތް މި އެ ފައިސާގެ ބިލްތަކުގެ ތެރޭގަ. އެހެންވީމަ ދައުލަތުން އޭރުވެސް ފާހަގަކޮށްފަ ވާނީ މި ހުރިހާ ކަންތައްތަކަށް ބަލާއިރު ހަގީގަތުގަ މި ޕީވީޑީސީއަށް މި ދޫކޮށްފަވާ މުދަލެއްތޯއޭ، މި މުދާ މި ހަމަ ހަގީގަތުވެސް ދައުލަތުން މި ފައިސާ ދޭންޖެހޭނެ ފައިސާއެއްތޯ. އެހެންވީމަ މި ޝަރުތުތަކުގެ މައްޗަށް ބަލާފަ މި ދައުލަތުން ޖާމިނު ވެފަ ވަނީ. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ދެންމެ ހަވާލާ ދިން ބީމަސް ކޭސްގަ އެއީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މި އެއްބާވަތެއްގެ މައްސަލައެއް. އެ ބީމަސް ކޭސްގަ ވެސް މި އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ ވެސް ފާހަގަކޮށްފަ ވާނެ މި އެއްބަސްވުމެއް މި ޖާމިނު ކުރެވޭނީ ވަކި މި ޖާމިނު ކުރެވޭނީ. މި ކިހިނެއް ވެގެންތޯ މި ދައުލަތުން މި ފައިސާއަކަށް ޖާމިނުވާން ޖެހުނީ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މި ޕީވީޑީސީން ރާއްޖޭގެ މި ގާފަލި ފިލިގިލީގެ އަމިއްލަ ފަރާތްތަކުގެ އަތުން ގިނަ މި ހިދުމަތްތައް ހޯދާ ފައިސާ ދައްކާފަ ނުވާތީ، އެ ރަށުގެ ފުދޭވަރެއްގެ ހަމަނުޖެހުންތަކެއް މި ނުތަނަވަސްކަމެއް އުފެދިގެން ދިޔަ. އެހެންވީމަ އާންމު ރައްޔިތުންނަށް އެ ލުޔެއް ދިނުމުގެ ގޮތުން ޕީވީޑީސީން ރާއްޖެ ވެސް ދޫކޮށްފަ ދިޔާމަ ރީ ރެޖިސްޓާ ކޮށްފަވާ ކުންފުންޏެއް ކަމަށް ވީމަ، މި ދައުލަތުން މި ޖާމިނުވީ މި ފައިސާ ހަމައެކަނި ޕީވީޑީސީން އެކަމާ ހައުސިންގ މަޝްރޫއާ ގުޅޭ ގޮތުން ހައުސިންގ ކަންތައްތަކާ ގުޅޭ ފައިސާ ދެއްކުމަށް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި އިއްޒަތްތެރި ފަނޑިޔާރު ތި ސުވާލު ކުރެއްވީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަގީގަތުގަ ޕީވީޑީސީގެ ރާއްޖޭގެ ލީގަލް ރެޕްރެޒެންޓޭޓިވް ވެސް ހުންނަކަން. އެހެންނަމަވެސް، އެފަރާތުގެ މައްޗަށް ހުކުމް ތަންފީޒު ކުރުމަށްޓަކާ ހުށަހަޅާފައެއް ނުވޭ. އަޅުގަނޑުމެން ހޯދި މި އަޅުގަނޑުމެން ލިބިފަ މައުލޫމާތުން ބަލާއިރުގަ ޕީވީޑީސީގެ އެބަ އުޅޭ، އެބަ ވޭ ލީގަލް ރެޕްރެޒެންޓޭޓިވް ގޮތުގަ މަރިޔަމް ޝައްމަ އިސްމާއިލް، މީމް އަލިފް ޕެރިސް، ކާފް މާލެ. ހުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލަ ޕީވީޑީސީގެ މައްޗަށް އެފަރާތުން ގާފަލި ފިލިގިލީގެ މެޖިސްޓްރޭޓް ކޯޓަށް ހުށަހަޅާފައެއް ވެސް ނުވޭ. އަދި މިހާރުވެސް އެފަރާތަށް އެ ހުކުމް ތަންފީޒު ކުރެވެން ވެސް އެބައޮތް. އެހެންނަމަވެސް، އެ ހުކުމުގެ ތެރެއިން ދައުލަތުން މި ފާހަގަކުރަނީ ދައުލަތުން ޒިންމާ މި ވާން ޖެހޭނަމަވެސް ވާން ޖެހޭނީ މި ހަމައެކަނި އެ ދައުލަތުން އެ ކަނޑައަޅާ ޖާމިނުވާ ޝަރުތުތަކެއްގެ މައްޗަށް ހިމެނޭ ކަންތައްތަކެއްކަން. އިއްޒަތްތެރި ފަނޑިޔާރު، ދެން އަޅުގަނޑު މި ހަވާލާ ދިން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ މި ބީމަސް އެ ގަޒިއްޔާގަ މައިގަނޑު ގޮތެއްގަ ބުނެފަ މިވަނީ ޖާމީނު ކުރެވޭނީ އެ ފައިސާ ލިބެންވީ ފަރާތް އެކަމަށް އެއްބަސްވުމުގެ އިތުރުން އެއީ ތިންވަނަ ފަރާތަކުން އެ ފައިސާ ދެއްކުމަށް އެއްބަސްވާ ނަމަ، އެ ފައިސާ އެ ފަރާތުން ދެއްކުމަށް އެއްބަސްވާ މިންވަރަށާ އެއްގޮތަކަށް އެކަނި ކަމަށް. އެހެންވީމަ އެކަންތައްތަކަށް ބަލާފަ މި ހަގީގަތުގަ މި ގަޒިއްޔާއަށް ބަލާފަވެސް މި އެ ފައިސާއަކީ ދައުލަތުން އެ ހުށަހެޅި ގޮތަށް ދޭންޖެހޭނެ ފައިސާއެއް ނޫންކަން ފާހަގަކުރަން. އިއްޒަތްތެރި ފަނޑިޔާރު، އަދި އެއްކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުމީ ޕީބީޑީސީގެ މައްޗަށް މި ދައުވާ ކުރިއިރުގަ ހަގީގަތުގަ އެއީ 2013 ވަނަ އަހަރު. އެ 13 ވަނަ އަހަރުގަ މި އެ މައްސަލަ ހިނގި އިރުގަ ވެސް މި ސިޓީ އޮންނާނެ ދައުލަތުން މި ޖާމިނު ވާން ބޭނުންވާކަން. އަޅުން ހިތަށް މި ހަމަ އުފެދޭ ސުވާލަކީ ކީއްވެގެން ބާއޭ ދައުލަތް އޭރު ތަދައްޚުލް ނުކުރީ ހަމަ މި ކަންތައްތައް ފައިސާ ދޭން ނިންމަން. އެހެންނަމަވެސް އޭރު މި ގެންދިޔައީ ދައުލަތު ޣައިރު ހާޒިރުގަ. އެހެންވީމަ ދައުލަތުން މައުޟޫޢީ ދައުވާގަ ހަގީގަތުގަ މި ހުރިހާ ކަންތައްތަކާ ކޮންޓެސްޓް ކުރެވޭކަށް މި ނެތްކަން ފާހަގަކުރަން. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ފައިސާގެ ބިލުތަކަށް ބަލާއިރުގަ މި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ކޮށްފަ ހުކުމްތަކަށް ބަލާއިރުގަ ވެސް މި ޕީބީޑީސީން މި މައްސަލަ އިސްތިއުނާފް ކޮށްފި ކަމަށް ވާ ނަމަ، އެއީ ޣައިރު ހާޒިރު ކޮށްފަވާ މައްސަލައަކަށް ވާއިރުގަ ކޮށްފި ކަމަށް ވާ ނަމަ މި ހުކުމަކީ އެހެން ގޮތަކަށް ބަދަލުވުމުގެ ފުރުސަތު ވެސް އޮތް ހުކުމެއްކަން ފާހަގަ ކުރެވޭ ހަގީގަތުގަ މި ފައިސާގެ ބިލުތަކާ މި ކަންތައްތަކަށް ބަލާއިރުގަ ވެސް. އެހެންވީމަ، މި ހުރިހާ ކަންތައްތަކަށް ބަލާފަ ދައުލަތުން މި ފާހަގަ ކޮށްފަ ވާނީ، މި ދައުލަތުން ހުށަހެޅި ހެކިތަކަށާ މުޅި މައްސަލާގެ ވަށާގެންވާ ކަންތައްތަކަށް މި ދިވެހިރާއްޖެ ހައިކޯޓު ގަޒިއްޔާ ނިންމެވިއިރުގަ ބައްލަވާފަ ނުވާ ކަމަށް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ދެވަނަ އިސްތިއުނާފީ ނުކުތާ ޖެހިލާނަން. އެގޮތުން ދެވަނަ އިސްތިއުނާފީ ނުކުތާގަ ދައުލަތުން ފާހަގަކޮށްފަ ވާނީ، ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދެވަނަ ނަންބަރާ ހިލާފަށް ފަނޑިޔާރު ކަމުގެ މަސްއޫލިއްޔަތު އަދާ ކުރުމުގެ މައްސަލަ އެއްފަދަ އެހެން މައްސަލަތަކުގެ ކޯޓުން ކޮށްފައިވާ ހުކުމްތަކަށް ރިއާޔަތް ކުރަންވާނެކަން ބަޔާންކޮށްފައިވީ ނަމަވެސް، އެފަދައިން އަމަލުކޮށްފަ ނުވާކަމަށް އަދި އެފަދަ ބައެއް މައްސަލަތަކަށް މި މައްސަލަ ތަޠްބީޤު ކޮށްފަވަނީ ވެސް ރަނގަޅަކަށް ނޫންކަން. އެގޮތުން ދައުލަތުން ފާހަގަކޮށްލަން ބޭނުންވޭ، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވެސް އެ ފާހަގަ ކުރި ގޮތަށް މި މައްސަލައަކީ ހަގީގަތުގަ މި ހުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލައެއް މި ދައުލަތުން އިސްތިއުނާފް ކޮށްފަ މިވަނީ. ހުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލަ ތަންފީޒު މަރުހަލާ ކުރިއަށް ގެންދިއުމާ ގުޅޭ ގޮތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2021 ވަނަ އަހަރުގެ 48 ނަންބަރު މި މައްސަލަ ނިންމާފައި އެބައޮތް. އެއީ ދައުލަތް މިނިސްޓްރީ އޮފް ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ވާސަސް މައުރޫފާ އަބޫބަކުރު. އެއީ 28 އޭޕްރީލް 2021. އެ މައްސަލާގެ އެ މައްސަލައިން އަޅުމެން ބަލާލާ އިރުގަ، އެ މައްސަލާގަ އެބައޮތް ބަޔާންކޮށްފަ، ތަންފީޒީ މައްސަލައެއް ކަމަށް ވާނަމަ، އެ ތަންފީޒު ކުރުމުގެ ޝަރީއަތުން ބަލަންވާނީ ޝަރީއަތުގެ ކުރިމައްޗަށް ހުށަހެޅި ތަންފީޒަށް އެދޭ މައްސަލަ އެކަނި ކަން ކަމާ ތަންފީޒު ކުރަން އެދޭ މައްސަލަ މައުޟޫޢު އަލުން ހުޅުވާލައިގެން ބެލުމެއް ނޯންނަކަން އެބައޮތް ބަޔާންކޮށްފަ. އެހެން ނަމަވެސް، އޭގެ ބަޔާންކޮށްފަ އަދި އެބަވޭ ހުކުމެއް ކޯޓަކުން ކުރުމާއެކު އެ ހުކުމެއް ރައްދުވާ ފަރާތަކުން އެ ހުކުމެއްގަވާ ގޮތަށް އަމަލުކުރުން ލާޒިމްވާނެ ކަމަށް. ނަމަވެސް، އެ ހުކުމް ތަންފީޒު ކުރުން އޮތް ތުރާލެއް ފިލުމަކީ ނެތްކަމެއް ނޫންކަން. މާނައަކީ އެ ހުކުމެއް ތަންފީޒު ކުރާ އިރުގަ މި ހާލަތުގަ، މި ހާލަތަކީ އެކްސެޕްޝަނެއް މީގެއިން މި އޮތް ހާލަތެއް ކަމަށް މި ދައުލަތުން ދެކެން. ހަގީގަތުގަ މިއޮތީ ދައުލަތުން ޖާމިނުވެގެން ނޫނީ ދައުލަތުގެ މައްޗަށް އައިމަ ދައުލަތުން އެ ހުކުމް ތަންފީޒު ކުރުމަށްޓަކާ ދައުލަތުން އެދޭ ޝަރުތުތަކެއް މީގަ މި އަންނަނީ. އެހެން ވެއްޖެއްޔާމު އެބަ ޖެހޭ މުޅި މައުޟޫޢީ ދައުވާއަށާ ދައުލަތުން ހުށަހަޅާ ޝަރުތުތަކާ އެ ހުރިހާ ކަންތައްތަކަށް ބަލާފަ އެ ކަންތައްތަކާ މެދު ގޮތެއް ނިންމަން. އިއްޒަތްތެރި ފަނޑިޔާރު، ހަމަ އެގޮތަށް މި އެކްސެޕްޝަން މިގޮތަށް އޮތްކަން އަޅުމެންނަށް މި ބަލާލެވިދާނެ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން 2014 SCA 33 ނަންބަރު ގަޒިއްޔާ. އެ ގަޒިއްޔާއަކީ ހައްވާ ހުޒައިމާ، މި ދައުވާ ރައްދުވާ ފަރާތަކީ ސްޓޭޓް ބޭންކް އޮފް އިންޑިއާ. އެ ގަޒިއްޔާގަ ވެސް ހަމަ މި ދެންނެވި ގޮތަށް އެ އެކްސެޕްޝަން މި އެބައޮތް ބަޔާންކޮށްފަ. އޭގެ ވެސް ބަޔާންކޮށްފަ މި އިންނަނީ ކަނޑައެޅި ނިޔާގެ ބާރު ލިބިފަ ފައިސަލާ ކުރަނިވި މަދަނީ ހުކުމެއް ތަންފީޒު ކޮށްދިނުމަށް އެދި ކަމާބެހޭ ކޯޓަށް ހުށަހެޅުމުން، އެ ހުކުމެއް ފައިސަލާ ކޮށްފައިވާ ވާޤިޢާތައް އަލުން ބަލައި ފައިސަލާ ކުރުމަކީ ތަންފީޒީ ކޯޓުގެ އިޚްތިޞާޞް ތެރޭގަ ހިމެނޭ ކަމެއް ކަމަށް ނުވި ނަމަވެސް، އެ ހުކުމުން ފައިސަލާ ކޮށްފައިވާ ކަންތައްތައް ތަންފީޒު ކުރުމުގެ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމާ، އެ ހުކުމް ތަންފީޒު ކުރުމަށް ލާޒިމްވާ ޝަރުތުތަކާ ނުވަތަ އިޖުރާއަތްތަކާ ގުޅިގެން އުފެދޭ ތަންފީޒީ އިޝްކާލާތު ނުވަތަ އެންފޯސްމަންޓް ކޮމްޕްލިކޭޝަންސް އާ ގުޅޭ ޚުޞޫމާތްތަކަށް ޝަރުޢީ އަދި ގާނޫނީ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން ޤަޟާއީ އަވަސް ހައްލެއް ހޯދައިދިނުމަކީ ކަމާބެހޭ ތަންފީޒީ ކޯޓުން އިޚްތިޞާޞްކަން އެނގެން އޮންނަ ކަމެއް. މާނައަކީ އެ ތަންފީޒީ މައްސަލައެއްގަ ވެސް މި ބުނާ އެންފޯސްމަންޓް ކޮމްޕްލިކޭޝަންސްތަކެއް ދިމާވެއްޖެ ކަމަށް ވާނަމަ، އެ މައުޟޫ ހިނގާފައި ހުރި ކަންތައްތަކުގެ ތެރޭގަ ވެސް އެ ކަންތައްތަކަށް ބެލި، މި އެ ކަންތައްތަކާ ގުޅިގެން ހުކުމް ތަންފީޒު މައްސަލަ ބެލިގެން ދާނެ ކަން ފާހަގަކުރަން. އެގޮތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން މި ގަޒިއްޔާގަ ވެސް ހަމަ އެފަދަ ކަންތައްތަކެއް ބަޔާންކޮށްފައިވޭ. އިއްޒަތްތެރި ފަނޑިޔާރު، އެހެންވީމަ ދައުލަތުން މި ފާހަގަކުރަނީ ހުކުމް ތަންފީޒުގެ މި މައްސަލައަކީ ތަފާތު މައްސަލައެކޭ އާންމު ހުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލަތަކާ ހިލާފަށް. އެހެންވީމަ މި މައްސަލާގެ އެ އެކްސެޕްޝަން އަންނަން ޖެހޭ ކަމަށް ދައުލަތުން މި ދެކެނީ. ދެން ދައުލަތުން މި ފާހަގަކުރާ މި އަނެއް ކަމަކީ މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިސްތިއުނާފް ކޮށްފަ މިވާ މައްސަލަ އެއްބާވަތެއްގެ މައްސަލައެއް އަޅުގަނޑު ކުރިން ވެސް ހަވާލާދިން ވީމަސް މައްސަލައަކީ. އެ މައްސަލަ މި އެއްބާވަތެއްގެ މައްސަލައެއް ކަމަށް ވާއިރުގަ އެއްބާވަތެއްގެ މައްސަލަ އެ އިންނަ ވާޤިޢާތައް މެޓީރިއަލް ފެކްޓްސްތައް އެއްގޮތް ކަމަށް ވާނަމަ އޭތި އެޕްލައި ކުރަން އެބަ ޖެހޭ. މި އެޔަށް ރިއާޔަތްކޮށްފަ އޭގެން މި ޑީވިއޭޓް ވަނީ ކީއްވެގެން ކަން ހަގީގަތުގަ ބަޔާން ކުރަން އެބަ ޖެހޭ ޑީވިއޭޓް ކަމަށް ވާނަމަ. އެހެންނަމަވެސް މީގަ އެ އެޕްލައި ކޮށްފައެއްވެސް ނުވާކަން ދައުލަތުން ފާހަގަކުރަން. އެގޮތުން މި ދައުލަތުން ފާހަގަކޮށްލަން ބޭނުންވޭ މި ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން 5، 15 ފެބްރުއަރީ 2021 ނިންމާފައިވާ 18 ނަންބަރު ގަޒިއްޔާ. އެއީ އިބްރާހިމް އަބްދުލް ލަތީފް ވާސަސް އޯނަސް ޕްރައިވެޓް ލިމިޓެޑް ގަޒިއްޔާ. އެ ގަޒިއްޔާގެ މި 48 ވަނަ ޕެރެގްރާފްގަ ފާހަގަކޮށްފައި އެބަވޭ އަޅުގަނޑު މި ކުރިން މި ދެންނެވިހެން މެޓީރިއަލް ފެކްޓްސްތައް އެއްގޮތް މައްސަލައެއްގަ އެޕްލައި ކުރަން ވާނެ ހަމަ މި އެ ކޭސްތަކެއް، އެ ނިންމުންތައް. އެހެންވީމަ ވީމަސް ކޭސްއަކީ އަޅުގަނޑު މި ދަންނަވަނީ މިހާރު ހުށަހެޅިފަ މިވާ ވާޤިޢާތަކަށް ހަމަ އެއް ވާޤިޢާތަކެއްގެ މައްސަލައެއް. ވީމަސް މައްސަލާގެ ދައުލަތުން އެއްބަސް ނުވެ، ވީމަސް މައްސަލާގެ މި އެފަރާތުން ހުށަހަޅާފަ މިވަނީ ޕްރިންސިޕަލް އެމައުންޓް ޕްލަސް ޖޫރިމަނާ. ދެން ދައުލަތުން އޭގެ ފާހަގަކޮށްފަ ވާނީ ހައިކޯޓުގަ މި ދައުލަތުން އެއްބަސް ނުވަމޭ މި ޖޫރިމަނާ ފައިސާ. އެހެން ޕްރިންސިޕަލް އެމައުންޓަށް އެކަނި ދައުލަތުން އެ ގަޒިއްޔާގެ އެއްބަސްވާމޭ. އެގޮތަށް އެ ގަޒިއްޔާގެ ހުކުމް ކޮށްފަ ވާނީ. މިހާރު ހުށަހެޅިފަ މިވަނީ ހަމަ އެފަދަ މައްސަލައެއް. އެހެންވީމަ ދައުލަތުން މި ދެކެނީ މި މައްސަލާގަ މި ވީމަސް ގަޒިއްޔާ މި އެޕްލައި ކުރެވެން ވާނެ ކަމަށް. އެހެން މިކަންތައްތަކަށް ބަލާފަ މި ދިވެހިރާއްޖޭގެ ހައިކޯޓު ގަޒިއްޔާގެ ބަދަލު ގެންނަން ޖެހޭނެ ކަމަށް ދައުލަތުން ދެކެން. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ތިންވަނަ އިސްތިއުނާފީ ނުކުތާއެއް ގޮތުން ދައުލަތުން މި ފާހަގަ ކުރަނީ ގާނޫނު އަސާސީގެ 42 ވަނަ މާއްދާގައި ބަޔާންކޮށްފަ އަދުލުވެރިކަމާއެކު ޝަރީއަތް ކުރަންވާނެ ކަމަށް އޮންނަ އުސޫލާ ހިލާފަށް މި މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ކުރިއަށް ގެންގޮއްސަ ވާކަން. އެގޮތުން ދައުލަތުން މި ފާހަގަ ކުރަނީ އިއްޒަތްތެރި ފަނޑިޔާރު، މި މައްސަލަ ބޭއްވިފަ ވަނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ މި ދެކުނު ގޮފީގަ އައްޑޫ ސިޓީގަ ބޭއްވުނު އިރުގަ މި ދައުލަތުގެ ވަކީލެއް އެ 9 ސެޕްޓެމްބަރު 2018 ގަ އެ އަޑުއެހުމަށް ދައުލަތުގެ ވަކީލެއް ހާޒިރުވި. ހާޒިރު ވެފަ އެހެން މައްސަލައެއްގެ މި ބައިވެރިވާން ކޯޓަށް ހާޒިރު ވަގުތުގަ ކޯޓުން މި ދެނީ މި މައްސަލާގެ ޗިޓު އެ ދުވަހުގަ، އެ ވަގުތުގަ. އެހެންވީމަ ދައުލަތުން ދަތުރެއް ހަދާފަ އައްޑޫ ސިޓީއަށް ދާއިރުގަ އެ މައްސަލައެއް އެ ކުރިޔާ ލާ ފޮނުވާ ޗިޓެއްގަ ހުންނަ ކޭސްތަކެއް ހިފައިގެން ދައުލަތުން މި ގޮއްސަ މި ޕްރެޒެންޓް ކުރަނީ. އެހެންކަމުން އެހެން ނަމަވެސް މި އެކަންތައްތައް ފާހަގަ ކުރީމަ ކޭސް ފައިލެއް ވެސް ނެތްކަމާ އަދި އެ ކޭސްއަށް ޕްރިޕެއާ ވެސް ރަނގަޅަށް ވެފަ ނުވާކަން ފާހަގަ ކުރުމުން ވެސް 9 ސެޕްޓެމްބަރު 2018 ގެ ފަނޑިޔާރުން މި މައްސަލަ ކުރިއަށް ގެންދެވި. އަދި ފުދޭވަރެއްގެ ގިނަ ސުވާލުތަކެއް ވެސް ފަނޑިޔާރުން ކުރެއްވި. މަހުޟަރު ބަޔާންތަކަށް ވެސް ބައްލަވާލެއްވީމަ މި އެނގިވަޑައިގަންނަވާ. މި އޭރު ވެސް މި ދައުލަތުން ފާހަގަ ކުރަމުން ގެންދިޔަ މީގެ މި ކޭސް ފައިލެއް ނެތިވެ، އަދި މީގެ ރިޕޯޓްތަކެއް ވެސް އެ ހުރިހާ ލިޔެކިޔުންތަކެއް ނެތިވެ، މި މައްސަލަ ކުރިއަށް ގެންދިއުމަކީ އުނދަގޫ ކަމެއްކަން ވާނެ ކަމަށް. އެހެންނަމަވެސް މި ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ހައިކޯޓުން ދިން ދައުލަތުން އޭރު އިސްތިއުނާފް ކުރި އެޕީލް ފޯމްގެ ހަމައެކަނި އެއް ޕްރިންޓް. އެކަމަކު އޭގެން އެ ސަފިޝަންޓެއް ނުވާނެ. އަދި އެ ވަގުތު ވެސް ބޭނުންވާނެ. އިއްޒަތްތެރި ފަނޑިޔާރު، އެދުވަހު އަޑުއެހުން ބޭއްވުމަށް ފަހުގަ އޭގެ ޖެހިގެން އައި މި 11 ސެޕްޓެމްބަރު 2018 ގެ ދެވަނަ އަޑުއެހުން ބާއްވާފަވޭ. އެހެންނަމަވެސް އޭރުވެސް ފައިލެއް ނެތް، މި ފައިލެއް ނެތް، މި އެކަމަށް ޕްރިޕެއާ ވާން މި ގޮތެއް ވެސް ނެތް އޭރުވެސް. ދެން ޖެހިގެން އައި 12 ވަނަ ދުވަހުގަ، 12 ސެޕްޓެމްބަރު 2018 ގެ މައްސަލަ ހުކުމް ކޮށްފަ. އެހެންވީމަ ދައުލަތުން ފާހަގަ ކޮށްފަ މި ވަނީ، މި މައްސަލައެއް ހިނގާ އިރުގަ ޖަވާބުދާރީ ވާން ޖެހޭ، ޖަވާބުދާރީ ވުމަށް އެކަށީގެންވާ ފުރުސަތެއް ލިބެން ޖެހޭނެ ކަމަށް ދައުލަތުން ދެކޭ ވާހަކަ. އެކަމަކީ މި ސުޕްރީމް ކޯޓުން ވެސް ކަނޑައަޅާފައިވާ އުސޫލެއްކަން ވެސް ދައުލަތުން ފާހަގަކޮށްލަން. އެގޮތުން 2013 SCA 13 ނަންބަރު ގަޒިއްޔާގައި ވެސް ފާހަގަކޮށްފައިވޭ، ގާނޫނު އަސާސީ 42 ވަނަ މާއްދާއާ ހަވާލާދީ މައްސަލައެއް ހިނގާއިރުގަ މި ޖަވާބުދާރީ ވާން އެކަށީގެންވާ ފުރުސަތުތައް ދޭން ވާނެ ކަމަށް. އިއްޒަތްތެރި ފަނޑިޔާރު މީގެ ލިބިފައެއް ނޫން. މި ކަންތައްތައް މައިގަނޑު ގޮތެއްގަ އިސްތިއުނާފް މި ފޯމުގަ ދައުލަތުން ބަޔާންކޮށްފަވާނެ، އަދި ތަފްސީލްކޮށް ވެސް ބަޔާންކޮށްފަވާނެ. މި ވަގުތު ސަލާމަތް ކުރުމަށްޓަކާ ހުލާސާ ގޮތެއްގަ މި ދެންނެވީ. އިއްޒަތްތެރި ފަނޑިޔާރު މި ކަންތައްތަކަށް ބަލާފަ ދައުލަތުން މި އެދެނީ މި ހުވަދުއަތޮޅު އުތުރުބުރީ ވިލިގިލި މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 32 P2C 2013 ގަޒިއްޔާއިން ޕީބީޑީސީގެ މައްޗަށް ސާބިތުވެފައި ކަމަށް ކަނޑައަޅުއްވާފަ ދަރަންޏަށް ދައުލަތުން ޒިންމާވާންޖެހޭ ޝަރުއީ އަދި ގާނޫނީ ހަމައެއް ނެތްކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ ހުވަދުއަތޮޅު އުތުރުބުރީ ވިލިގިލި މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 179 P2C/2015 ގަޒިއްޔާއިން ކުރައްވާފަ ހުކުމާ، އަދި އެ ހުކުމަށް ތާއީދުކޮށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2017 HCSA 5 ނަންބަރު ގަޒިއްޔާއިން ކުރައްވާފަ ހުކުމް ބާތިލް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވާ އެގޮތުގެ މަތިން މި ފައިސަލާ ކުރަން ހުކުމެއް ކޮށްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު ދެއްވި ވަގުތަށް. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވާހަކަ ކުރިއަށް ގެންދެވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ސުޕްރީމް ކޯޓުގަ ހިނގަމުން މިދާ ޝަރީއަތުގެ މަޖިލީހުގަ ދެންމެ ދައުލަތުގެ ފަރާތުން އެ ހުށަހެޅުއްވި އިސްތިއުނާފީ ނުކުތާތަކާ ގުޅިގެން، އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ހައިސިއްޔަތުން އަޅުގަނޑު މި މަޖިލީހުގަ ބައިވެރިވަނީ އަލީ ޝާހް، އައިޑީ ކާޑް ނަންބަރު A099298. އަޅުގަނޑު މި މަޖިލީހުގަ މި ތަމްސީލް ކުރަނީ އަޙްމަދު ސިޔާމް، ކަނޑުފެހި ގާފަލި ވިލިގިލި. އިއްޒަތްތެރި ފަނޑިޔާރުން، އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން، އަދި ދައުލަތުން ވެސް އެކަމަށް އެއްބަސްވެވަޑައިގެންފައިވާ ފަދައިން، މިހާރު މި ކުރިޔަށް ގެންދެވޭ މައްސަލަ ހުވަދުއަތޮޅު އުތުރުބުރީ ވިލިގިލީ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު 32/P2C/2013 ނަންބަރު ގަޒިއްޔާގަ އެ ކޯޓުން ކުރައްވާފައިވާ ހުކުމް ތަންފީޒު ކުރުމަށް އެދި ހުށަހަޅާ އަދި ތަންފީޒުކޮށް ނިމުމުން އެ ތަންފީޒު މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހަޅާ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުން އެކަމާމެދު ގޮތެއް ނިމިގެން ދިޔަ މައްސަލައެއް. މި ބާވަތުގެ ތަންފީޒު މައްސަލަތަކުގަ އަމަލުކުރާނެ ގޮތްތައް ޝަރީޢަތްކުރުމާ ބެހޭ ޤަވާއިދު، ޝަރީޢަތްކުރުމާ ބެހޭ ގޮތުން ހެދިފައިވާ ޤަވާއިދު 7.1ގަ ބަޔާންކޮށްފަވޭ. ރަހުނެއް ނުހިމެނޭ ސާބިތު ދަރަނީގަ އަމަލުކުރާނެ ގޮތުގެ ޤަވާއިދު. މި ނިމިފައިވާ ނިހާއީ ހުކުމެއް ރޫޅާލެވޭނެ ގޮތްތައް ޝަރުޢީ އަދުލު ނިޒާމުގަ ތަރުތީބުކޮށްފަ އެބަހުރި. ކަނޑައެޅި އެ ހުކުމެއްގެ ބާރު ހިނގާ ނިހާއީ ހުކުމެއް ރޫޅާލެވޭނީ، އެ ހުކުމުގަ ހުރި ނުރަނގަޅު ކަންކަން އެއްވަރު މަތީ މަރުހަލާއެއް ކޯޓެއްގަ އިސްތިއުނާފު ކުރެވި، އިސްތިއުނާފީ މަރުހަލާގެ އެކަންކަމަށް ޗެލެންޖުކޮށް، އެ ހުށަހެޅޭ ނުވަތަ އެ ޤާއިމުކުރެވޭ ހުއްޖިއްޔަތުގެ މައްޗަށް ބިނާކޮށް މަތީ މަރުހަލާ ކޯޓުން. މި ވަކީލް ޝާހް، މި އަނެއް ރޫޅާލުމޭ ތި ވިދާޅުވާ ބަހުގެ މުރާދަކީ ކޮބާތޯ؟ އެހެން މި ދަންނަވާ ސަބަބަކީ މި މައްސަލާގަ މި ގަޒިޔާ ނަންބަރު 32/PTC/2013 ގަ އެ ގަޒިއްޔާގަ ކުރައްވާ ހުކުމުގަ ފައިސާ ދައްކަން އޮތީ ޕީބީޑީސީގެ ފަރާތުން ފައިސާ ދައްކަން ހުކުމް ކޮށްފަ އޮތީ އޮއްވާ، އެ ގަޒިއްޔާއަށް އޮތީ ފައިސަލާ ކުރަނިވި ހުކުމުގެ ބާރު ލިބިފަ އޮއްވާ، ހަމަ އެ ކޯޓުގެ 197/PTC/2015 ނަންބަރު ގަޒިއްޔާ ހުކުމް ތަންފީޒު ކުރުމުގެ ގޮތުން ހިންގެވި ގަޒިއްޔާ، އެ ގަޒިއްޔާގަ ފައިސާ ދައްކަން ޕީބީޑީސީގެ މައްޗަށް ހުކުމް ކުރައްވާފަ އޮއްވާ، ހަމަ އެ ކޯޓުން މި ދައުލަތުގެ މައްޗަށް ފައިސާ ދައްކަން އެންގީމާ، އެ ފައިސަލާ ކުރެވެނި ހުކުމް ރޫޅުމަކަށް ނާދޭތޯ؟ އެހެންވެ ތި ދައްކާ ދެ ވާހަކައިގަ އެ ފުށުއެރުމެއް ނާދޭތޯ؟ އާދެ، ޝުކުރިއްޔާ އިތުރު ފަނޑިޔާރު. ފަނޑިޔާރު ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވަނީ، ފަނޑިޔާރު ތި ވިދާޅުވި ގޮތުން ތަފާތު ދެ ނަތީޖާއެއް އެބަ ނުކުމޭ. ފަނޑިޔާރު ވިދާޅުވި ގޮތުން. އެކަމަކު އަޅުގަނޑު މި ދަންނަވަނީ ރޫޅުމުގެ ވާހަކަ މި ދަންނަވަނީ އެ ތަންފީޒު ކުރުމުގެ ގަޒިއްޔާގަ އެއޮތީ ކަނޑައަޅާފަ އޭގެ އަޙްކާމްތަކެއް. އެކަމުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. ދެން އަޅުގަނޑު ފަނޑިޔާރު ތި ދެއްކި ވާހަކައިގަ ތި ފާހަގަކުރެއްވި ނުކުތާއަށް އަޅުގަނޑު މި ދާނަން މި ކަންކަން ހުށަހަޅަމުން. އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރުން ތި ފާހަގަކުރެއްވި ފަދައިން ދެން އޭގެ ފަހުގަ ފައިސާ ދައްކަންޖެހޭ ފަރާތް، ޕީބީޑީސީގެ ފަރާތުން ރާއްޖެ ދޫކޮށް ޕީބީޑީސީ މީހުން ދިޔައީ. އަދި ޕީބީޑީސީގެ ހުރިހާ ދަރަންޏަކަށް ދިވެހި ދައުލަތުން ޒިންމާވީ. އަދި ޕީވީޑީސީއަކީ ދިވެހި ދައުލަތާ ގުޅިގެން އެ ގާފަލުގަ އަދި ރާއްޖޭގެ އެކި ތަންތަނުގަ ގެދޮރުވެރި މަޝްހޫރު ޕްރޮގްރާމް ހިންގި ފަރާތްތަކެއް. އެހެންކަމުން ޕީވީޑީސީ ދިއުމާ އެކީގަ ޕީވީޑީސީން ކޮށްފަ ހުރި އާއްމު މުއާމަލާތްތަކުގަ މި މަސައްކަތާ ގުޅިގެން އެމީހުން ގެންގުޅުނު މީސްމީހުންނަށް ކާންބޯން ދިނުމުގަ މަސައްކަތުގަ ނުވަތަ ކާންބޯން ދިނުމަށްޓަކާ ނަގާފަ ހުރި ހަނޑުލާ، ހަކުރާ، ފުށާ، ނޫޑުލީއާ މި ބާވަތުގެ ބިލްތަކަށާ އަދި އެމީހުން މަސައްކަތަށް ގަނެފަ ހުރި ބައެއް ދޮންވެލިތަކާ ގާތަކާ މި ބާވަތުގެ ކަންކަމުގަ ވަރަށް ގިނަ ދަރަނި ހުރި. ވަރަށް ގިނަ ޝަކުވާތައް ރައްޔިތުން ހުރި. އެހެން އެގޮތުގެ މަތިން ހުރި ދަރަނިތަކެއް މި ދަރަނިތަކަކީ. ދެން މި ދަރަނިތަކާ ގުޅިގެން ރައްޔިތުން ކަންބޮޑުވުން އޮތީ ދިވެހި ދައުލަތުން ވަނީ އެ ޒިންމާ ޖާމިނުވެފަ. އެއީ ޝަރުތެއް ވަކި، ޖާމިނުވި ޖާމިނުވުން ވެސް މަހުދޫދު ކުރެވިގެން ޝަރުތު ކުރެވިގެނެއް ނޫން އެ ދިޔައީ. އެހެންވީމަ، އެހާ ހިސާބުން ޕީވީޑީސީން ރާއްޖެ ދޫކޮށް ދިޔަ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނީ. ދެން އިންޓާނަލީ އެމީހުން ފުރިހަމަ ކުރަންޖެހޭ އިޖުރާއަތްތައް ދައުލަތުގެ ބަންޑާރަ ނާއިބާ ގުޅިވަޑައިގެން އެކަން ކުރައްވާފަ ވަޑައިގަތީ ކަމަށް މައުލޫމާތު ލިބެނީ. އެ ކޮންމެ ގޮތެއް ރާއްޖޭގެ ރީރެޖިސްޓާ ކޮށްފައި ކުންފުންޏެއް އަދި ދައުލަތާ ގުޅިގެން ހިންގި ޕްރޮޖެކްޓެއްގަ އެނޫން ގޮތަކަށް މި ދައުލަތަށް ގެއްލުންވާ ގޮތަށް ރާއްޖެ ދޫކޮށްދާކަށް ދައުލަތުން ވެސް އެއްބަހެއް ނުވާނެ. އެހެންވީމަ، އެ ޖާމިނުވި ހިސާބުން ފެށިގެން، އަދި އެ ޖާމިނުވި ޖާމިނުވުން އެއްވެސް ވަރަކަށް ޝަރުތުކޮށްފައެއް ނެތް، އަލުން ކުރެވިފައިވާ ހުރިހާ މުއާމަލާތްތަކެއްގެ ބިލްތަކާ، އަލުން ކުރެވިފައި ހުރި ހުރިހާ މުއާމަލާތްތަކެއްގެ ތަފްސީލުތައް ދައުލަތަށް ހުށަހެޅިގެން، ދައުލަތަށް އެނގިގެންނޭ ދައުލަތުން ތިކަންކަމާ ޒިންމާވާނީ. އެފަދަ އެއްވެސް ވާހަކައެއް ދައްކާފައެއް ނެތް. ކޮންމެ ގޮތެއްވެސް ދައުލަތުން އެ ޕީވީޑީސީގެ ދަރަނިތަކަށް ޒިންމާ ވީ އިރުގަ މި ހުކުމް އޮތް. އޭގެ ފަހުގަ ދައުލަތަށް ވެސް އެބަ އިނގޭ އެކަން. ދައުލަތުން މި ހުރިހާ ކަމެއް ޕީވީޑީސީގެ ހުރިހާ މައުލޫމާތެއް އެއްކުރުމަށް ފަހުގަ އަދި އެކަންކަމާ ގުޅޭ ހުރިހާ ޝަކުވާތަކެއް ވެސް އަޑުއެހުމަށް ފަހުގަ މިކަން ކޮށްފަ ވަނީ. އެހެންވީމަ އެ ދަރަންޏަށް ޒިންމާވި ޒިންމާވުން އެއީ ރަނގަޅު ޒިންމާވުމެއް ނޫން ކަމަށް މި ދައުލަތުގެ ފަރާތުން ދެކޭ ކަމަށް ވާނަމަ، ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ ވެސް ދައުލަތުގެ ފަރާތުން ވިދާޅުވި، 32 ނަންބަރު ގަޒިއްޔާ ތިމަންނަމެން އެބަ ހައިކޯޓުގެ އިސްތިއުނާފް ކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށް ގެންދަމޭ. ހަމަ އެގޮތަށް ވިދާޅުވި ދައުލަތުގެ ފަރާތުން. އަޅުގަނޑު އެ މަޖިލީހަށް ހާޒިރުވި. ދެން ދައުލަތުގެ ފަރާތުން ވިދާޅުވަނީ ފަނޑިޔާރުންގެ ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ދަށުން އެ އިސްތިއުނާފީ ނުކުތާއެއްގަ ފާހަގަކޮށްފަ ވަނީ. ފަނޑިޔާރުންގެ ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ދަށުން ކަމެއް ހިނގާފަ އޮވެގެން އިސްތިއުނާފަށް ހުށަހެޅުމުގެ ބަދަލުގަ އެޔަށް ފަރުވާ ލިބޭނީ އެހެން މެކެނިޒަމެއްގެ ތެރެއިން ކަމަށް އަޅުގަނޑު ދެކެނީ. އެއީ ފަނޑިޔާރުންގެ އަމަލު ކުރަން ޖެހޭ ގޮތަށް ފަނޑިޔާރަކު އަމަލު ނުކޮށްގެން ނުވަތަ ފަނޑިޔާރަކު ސުލޫކާ ޚިލާފު ވެއްޖެ ކަމަށް ވާނަމަ އަމަލު ކުރަން ޖެހޭ ގޮތް ގާނޫނުގަ ބަޔާންކޮށްފަ އެބަހުރި. އެއީ އިސްތިއުނާފީ މަރުހަލާގަ ފަރުވާ ލިބޭނެ ކަމެއް ކަމަށް ނުދެކެން. ދެން ހަމަ އެހެންމެ ދައުލަތުގެ ފަރާތުން އެ ވިދާޅުވަނީ ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާތައް ދެންމެ ބައެއް ގަޒިއްޔާތައް މާނަކުރައްވައިފި. 2019ގެ SC-A/6 ނަންބަރު ގަޒިއްޔާޔާ، ހަމަ އެހެންމެ މި އަބްދުﷲ ރަޝީދު މައްސަލަޔާ ވަރަށް ގިނަ މައްސަލަތަކުގަ ހުރި ބައެއް ވާޤިޢާތައް ކުދިކުދި ތަންތަންކޮޅު އެހެން ހުރުމުން އެ އެކްސެޕްޝަން ލިބޭ ކަމަށް ދައުލަތުން ވިދާޅުވި. އެހެންނަމަވެސް އެއީ އެކްސެޕްޝަން ލިބޭ ކަމެއްކަން ސީދާ އެ ގަޒިއްޔާތަކުން ބެލުމުން އެނގޭކަށެއް ނެތް. މި ދެންނެވުނު ގަޒިއްޔާތަކަށް ބެލުމުން އަޅުގަނޑުމެންނަށް އެނގެނީ މިސާލަކަށް ދަންނަވާ ކަމަށް ވާނަމަ 2019ގަ 6 ނަންބަރު ގަޒިއްޔާގަ މައުރޫފާ އަބޫބަކުރު ވާސަސް ސްޓޭޓް މި ގަޒިއްޔާއަށް ބެލުމުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެނީ ދަށު ކޯޓުން ކުރައްވާފަ ހުކުމެއް ތަންފީޒު ކުރުމަށް އެދި ހުށަހަޅާ މައްސަލާގެ އިސްތިއުނާފު ކުރުމާ މިކަންކަމާ ގުޅޭ އުސޫލުތަކެއް، އަޙްކާމްތަކެއް ކަނޑައަޅުއްވާފަ ހުރި. އެހެންވީމަ މި މައްސަލާގެ ތެރޭގަ ވެސް މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން އޭރުވެސް ފާހަގަކުރަން ދިޔަ ކަމަކީ، ހައިކޯޓު މަރުހަލާގަ މިސާލަކަށް 179/P2C/2015 ނަންބަރު ގަޒިއްޔާގެ ކުރައްވާފަ ހުކުމުގެ ދަށުން ތަންފީޒު ކުރުމު، ތަންފީޒު މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ބެލުނު 25 ނަންބަރު ގަޒިއްޔާގަ އެ އިސްތިއުނާފު ކުރެވިގެން ނެރެވޭ ނަތީޖާއަކީ ކޮބާތޯއޭ؟ އެ ނެރެވޭ ނަތީޖާއަކީ އެއީ 32 ނަންބަރު ހުކުމުގެ ވާޤިޢާއަކާ ބަދަލެއް ގެނައުންތޯ؟ ނުވަތަ އަޅުގަނޑުމެންނަށް އިސްތިއުނާފީ އެހެން މަރުހަލާއަކުން ނުވަތަ އެ ނިންމާފާ ނިންމުމަކުން އަޅުގަނޑުމެންނަށް 32 ނަންބަރު ގަޒިއްޔާގަ ކަނޑައަޅާފައިވާ ނިހާއީ ނިންމުމެއް ބަދަލެއް ގެނެވިދާނެތޯ؟ ނުވަތަ އަޅުގަނޑުމެންނަށް މި އިސްތިއުނާފީ މަރުހަލާގަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ރިޢާޔަތް ކުރަންޖެހޭ ކަންކަމަށް ރިޢާޔަތް ކުރައްވާފަ ނުވާ ކަމަށް ވިދާޅުވެ، އެ ހުށަހެޅި ކަންތައްތަކަކީ އެއީ ތަންފީޒު މައްސަލަތަކުގަ ކޮންމެހެން ކަނޑައެޅޭ ނިހާއީ ހުކުމެއްގެ ބާރު ކެނޑޭ ފަދަ ގޮތަކުން އިސްތިއުނާފީ މަރުހަލާއަކު ނުނިންމޭނެތީވެ، ހައިކޯޓުން އެ މައްސަލަ އެގޮތަށް ދައުލަތުން އެދިވަޑައިގެންފާ ގޮތަށް ނިންމާފަ ނެތީމަ، ދެން އެ މައްސަލަ އަޅުގަނޑުމެން އިސްތިއުނާފު ކޮށްގެން ހައިކޯޓުގެ ގަޒިއްޔާއަށް ބަދަލެއް ގެނައިމަ، ދެން ނުކުންނާ ނަތީޖާއަކީ ކޮބާތޯ؟ މި އެޔަށް ބަދަލެއް ގެނެއްސި ކަމަށް ވާނަމަ، 179 ނަންބަރު ގަޒިއްޔާ 2015 ގަޒިއްޔާއިން އަޅުގަނޑުމެންނަށް ބަދަލެއް ގެނެވޭނެތޯ؟ ހަމަ އެކު އެކީގަ ސައިމަލްޓޭނިއަސްލީ އަޅުގަނޑުމެންނަށް އެގޮތަށް ބަދަލު ގެނެވޭނެތޯ؟ އެއީ ސުވާލު އުފެދޭ ކަމެއް. އެހެންވީމަ، ދައުލަތުގެ ފަރާތުން މި އަމަލު ކުރައްވާފައިވާ ގޮތަށް ބަލާ އިރުގަ، މި މުއާމަލާތަކީ މި ދައުލަތުގެ އެނގުމާ ފެނުމުގެ ތެރެއިން ހިނގާފަ ހުރި މުއާމަލާތެއް. އަދި ދައުލަތަށް ނޭނގި އެއްވެސް ކަމެއް މި މުއާމަލާތުގެ ތެރޭގަ ހިނގާފައެއް ނެތް. އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސްތައް ތާވަލް ކުރެވިގެން ދިޔައީ ދުރާލާ ތާވަލް ކުރެވިގެން ދެފަރާތަށް ވެސް އަމުރު ފޮނުވިގެން ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބުނީ. މިފަދަ ދައުލަތު ދެންމެ ހުށަހެޅުއްވި ފަދަ އެއްވެސް ޝަކުވާއެއް އޮތްކަމަކަށް ނުބެލެވޭ. އެ އަޅުގަނޑަށް ޗިޓު ފޮނުވައިގެން އަޅުގަނޑު މާލެއިން ފުރައިގެން އައްޑުއަތޮޅު ހުޅުދޫއަށް ދަތުރު ކުރިއިރުގަ ހަމަ އެފަދަ އެއްވެސް ޝަކުވާއެއް ޝަރީއަތުގެ މަޖިލީހުގަ ވިދާޅުވެފައެއް ނެތް. އަދި ތައްޔާރުވެވަޑައިގެންފަ ނެތުމާއެކީގަ އިތުރު ފުރުސަތު ދެއްވާ ޖެހިގެން އާ ދުވަހަށް ވެސް މައްސަލަ ތާވަލް ކުރައްވާ ޖެހިގެން އާ ދުވަހު ވެސް ހަމަ ދައުލަތުގެ ފަރާތުން ޖަވާބުދާރީވެ، މައްސަލާގަ ދައްކާނެ އިތުރު ވާހަކައެއް ނެތްކަމަށް ދައުލަތުގެ ފަރާތުން ވިދާޅުވުމުން އެހާ ހިސާބުން މައްސަލާގެ ކްލޯސިން ސްޓޭޓްމަންޓް ދެވި، މައްސަލާގެ އަޑުއެހުންތައް ނިމިގެން ދިޔައީ. އިއްޒަތްތެރި ފަނޑިޔާރުން މަހުޒަރު ބަޔާންތައް ބައްލަވާލައްވައިފި ކަމަށް ވާނަމަ، ދައުލަތުގެ ވަކީލުގެ މި ވާހަކަތައް ހުންނާނެ. އަދި އެ ގަޒިއްޔާގެ ތެރޭގަ ދައުލަތުގެ ފަރާތުން ވިދާޅުވި، ތިމަންނަމެން ދައުލަތުގެ ފަރާތުން އެބަ ވަރަށް މަސައްކަތް ކުރަމޭ 32 ނަންބަރު ގަޒިއްޔާގެ ހުކުމް އިސްތިއުނާފް ކުރުމަށްޓަކާ. އެ ފަނޑިޔާރުން ވެސް އެކަމާ ގުޅޭ ގޮތުން ވަރަށް ތަކުރާރުކޮށް ސުވާލު ކުރެއްވި. އެ ހުކުމް އިސްތިއުނާފް ކުރައްވާފަތޯ އޭތި. ނުވަތަ އެ ގަޒިއްޔާ އިސްތިއުނާފް ކުރައްވާފަތޯ އޭތި. ވިދާޅުވި އެކަން އެބަ ކުރިއަށް ދޭ އިސްތިއުނާފް ކުރުމުގެ ކަންކަން. އެހެންނަމަވެސް އެފަދަ ލިޔުމެއް ނުވަތަ އެފަދަ އެކަމާ ގުޅޭ ނުވަތަ އެ ދަލާލަތު ލިބޭ އެއްވެސް ހެއްކެއް ގަރީނާއެއް ދައުލަތުގެ ފަރާތުން މިހާތަނަށް ހުށަހަޅާފައެއް ނެތް. އެހެން އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ ދައުލަތުގެ ބޭނުމަކަށް މައިގަނޑު ގޮތެއްގަ ވެފަ މިއޮތީ މި މައްސަލާގަ ދައުލަތުން ދޭންޖެހޭ ފައިސާ، މި ބަދަލެއްގެ ގޮތުގަ ދޭންޖެހޭ ފައިސާ ވެސް މި ފޯރުވި ޚިދުމަތަކަށް ދޭންޖެހޭ ފައިސާ. މި ޝަރުތު ޖަޒާގެ ގޮތުގަ ލިބެންޖެހޭ ފައިސާ ވެސް ނޫން ދައުލަތުން. އެހެންވީމަ މި ފޯރުކޮށްދީފައިވާ ޚިދުމަތަކަށް ނުވަތަ ކާބޯތަކެތީގެ މި ބާވަތްތަކާ އަދި މި މަސައްކަތާ ގުޅުން ހުރި ސާމާނުތަކަށް ފޯރުވާދީފައިވާ ޚިދުމަތަކަށް ލިބެންޖެހޭ ފައިސާ ކަމަށް ވީހިނދު، މި ފައިސާ ނުލިބި 2012 ވަނަ އަހަރުން ފެށިގެން، 2012 ވަނަ އަހަރުން ފެށިގެން މި 2021 ވަނަ އަހަރު ދައުވާ އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް ވެގެން މިދިޔައީ. އޭނަޔަކީ ވިޔަފާރި ކުރާ ފަރާތެއް، ފިހާރައެއް ހުޅުވައިގެން. އެހެންކަމުން މި ގިނަ އަދަދެއްގެ ފައިސާ މިހެން ތާށިވެފަ، އެއްވެސް ކޮޅަކުން މި ފައިސާ ލިބޭ ގޮތް ނުވެވޭ. މިހެން އޮތުމުގެ ސަބަބުން އޭނަގެ ވިޔަފާރިއަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް ވަމުންދާކަން އަޅުގަނޑު ހިތާމަޔާއެކީ ފާހަގަކުރަން. އަދި މި ބާވަތުގެ މައްސަލަތަކުގަ ދައުލަތުގެ ސްޓޭންޑަކީ މީ ކަމަށް ވެއްޖެ ކަމަށް ވާނަމަ، ދައުލަތުން މިފަދަ މުއާމަލާތްތަކުގަ ކުރިން ނިންމާފާ ނިންމުން އެއީ ޒިންމާދާރު ނިންމުންތަކެއް ނޫން ކަމަށް ދައުލަތުން އެ އެއްބަސްވެވަޑައިގަންނަވަނީ. ޕީބީޑީސީގެ ދަރަންޏަށް ހުރިހާ ދަރަންޏަކަށް އެއްވެސް ޝަރުތެއް ނެތި، އަދި އެއްވެސް ޤައިދުކުރުމެއް ނެތި ޒިންމާވެ ޕީބީޑީސީ ރާއްޖެއިން ފޮނުވާލީ ދައުލަތުން. އެހެންކަމަށްވާނަމަ، ދައުލަތުން މި ކަންކަމާ ގުޅޭގޮތުން ނަގަންޖެހޭ ޒިންމާތައް ނަގަން ޖެހޭނެ. އެހެން ނުނަގާ ކަމަށްވާނަމަ، އެއީ ދައުލަތުން މީހުންނަށް ދޭ ހަމަލާއެއް ކަމަށް ބެލެވޭނެ. ވީމާ އަޅުގަނޑުމެން އެދެނީ މި މައްސަލާގަ އިބާރާތެއް ނޫން ކަންނޭނގެ ބޭނުންކުރެއްވި ހަމަލާ އެ އިބާރާތް އެހާ ރަނގަޅެއް ނޫން. އާދެ، އަޅުގަނޑު ހަމަލާ މި ފަނޑިޔާރު ހަމަލާ މި މާނަކުރީ އެ ޖިސްމާނީ އަނިޔާއެއް ގޮތުގައެއް ނޫން. އެއީ އެއްވަރު ލުއި ގޮތަކަށް އަޅުގަނޑު މި ހަމަލާއެކޭ މި ދެންނެވީ، އެ ކުރެއްވި އަމަލުގެ ނަތީޖާ ބިނާކުރި ގޮތުގެ ވާހަކަ. އެހެން ލަފްޒެއް ބޭނުން ކުރެވިދާނެ އޭގެ ބަދަލުގަ. އާދެ، ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އަޅުގަނޑު މި ދެންނެވީ އަދުލުވެރި ބަންޑާރަ ނާއިބެއްގެ ފަރާތްޕުޅުން ދިވެހި ރައްޔިތަކަށް ލިބެންޖެހޭ ރައްކާތެރިކަން ލިބިދިނުމަށް އަދި މިކަންކަން ދައުލަތުގެ ފަރާތުން މުރާޖާ ކޮށްދިނުމަށް އަބަދުވެސް ދައުވާ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އެދޭ ވާހަކަ. އަދި އަޅުގަނޑުމެން ގަބޫލުކުރާ ހަމަޔަކީ، ދިވެހި ދައުލަތަކީ ދިވެހި ރައްޔިތުންނަށް ރައްކާތެރިކަން ދޭންޖެހޭ، ދިވެހި ދައުލަތުގެ ބަންޑާރަ ނާއިބަކީ ދިވެހި ރައްޔިތުންގެ އަސާސީ ޙައްޤުތަކާ މިނިވަންކަމާ ފަރުދުންގެ އާންމު ދިރިއުޅުން ނަގާ ކޮޅަށްޖެހުމުގަ ޒިންމާތަކެއް އޮތް ފަރާތެއްކަމަށް. އެހެންވީމާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ހައިކޯޓް، ސުޕްރީމް ކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން، އަޅުގަނޑު އެދެނީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 179 P2C 2015 ނަންބަރު ގަޒިއްޔާގަ ކުރައްވާފައިވާ ޙުކުމަށް ބަދަލު ގެންނަން ޖެހޭ ފަދަ ޝަރުޢީ އަދި ގާނޫނީ ސަބަބުތަކެއް ދައުލަތުގެ ފަރާތުން ދެއްކިފައެއް ނެތް. އެ ދެއްކިފަ ނެތީމާ، އަދި އެ ޙުކުމަށް ބަދަލު ގެންނަން ޖެހޭ ސަބަބުތައް ތަފްސީލުކޮށް ދެއްކިފަ ނެތީމާ، އެ ޙުކުމަށް ބަދަލު ގެންނަން ޖެހޭ ފަދަ ސަބަބެއް އަދި 32 ނަންބަރު ގަޒިއްޔާގަ އެ ޙުކުމް އެހެން އޮއްވާ، 179 ނަންބަރު ގަޒިއްޔާގެ ޙުކުމަށް ވެސް ބަދަލު ގެނެވިދާނެ ސަބަބެއް އޮތްކަމަކަށް ނުފެންނާތީވެ. މި ދެންނެވުނު ގޮތަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ނަންބަރު 2019 HC-A/6 ނަންބަރު ގަޒިއްޔާގަ އެ ކޯޓުން ކުރައްވާފަ ޙުކުމް ކުރައްވާފަވަނީ ޝަރުޢީ އަދި ގާނޫނީ ހަމަތަކާ އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުން މަތިން ކަނޑައަޅުއްވާ ދެއްވާ. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ 2019/SC-A/6 ނަންބަރު ގަޒިއްޔާގަ ބަޔާންކުރާ އަޙްކާމްތައް ވެސް މި މައްސަލާގެ ތެރޭ ތަޠްބީޤުކޮށްދެއްވާ މައްސަލަ ނިންމާލުން އެދޭ ވާހަކަ. ޝުކުރިއްޔާ. އާދެ. ދެންމެ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ދެއްކި ވާހަކަފުޅުތަކަށް އެބައޮތްތޯ އިސްތިއުނާފު ކުރައްވާ ފަރާތުން ވަކި ޖަވާބެއް ދެއްވަން؟ އޮތިއްޔާ ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ދެތިން ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވޭ މި ސަމާލުކަމަށް ގެނައުމަށްޓަކާ. އެގޮތުން ފުރަތަމަ ކަމެއް ގޮތުން ދައުލަތާ ޕީޕީޑީސީއާ އެއްކޮށް މަޝްވަރާ ކޮށްފަ އެ ފަރާތުން މި ރާއްޖެ ދޫކޮށްދިޔައީ ކަމަށް އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އެ ދައްކާ ވާހަކަޔަކީ އެއްވެސް ކުރެދުން ހުރި ވާހަކައެއް ނޫންކަން ފާހަގަކުރަން. ދެން ދެވަނަ ކަމަކަށް މި 32/P2C 2013 މައުޟޫޢީ އެ ގަޒިއްޔާ އިސްތިއުނާފު ކުރާ ވާހަކަ ދައުލަތުން މި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގައި އިސްތިއުނާފު ކުރިއިރުގަ ފާހަގަކޮށްފަ ނުވާނެ ކަން ވެސް ފާހަގަކުރަން. އަދި މަހުޟަރުތައް ބަޔާންތަކަށް ބަލާލީމަ ވެސް ދައުލަތަށް އެކަށީގެންވާ ފުރުސަތު ޗިޓު ވެސް ލިބުނު އެދުވަހު ކަމަށް ހުރިހާ ކަންތައްތައް ފާހަގަކޮށްފަ ވާނެ ކަން ފާހަގަކުރަން. ދެން މި ދައުލަތުން ފާހަގަކޮށްލަން ބޭނުންވޭ މި އެފަރާތުން ހެކި އެ މައުޟޫޢީ ދައުވާ ހުށަހަޅާފަ ހުރި އަމިއްލަ ތައްޔާރުކޮށްފަ ހުރި ހެކިތަކެއް، އަމިއްލަ ތައްޔާރުކޮށްފަ ހުރި ލިޔުންތަކެއް، އެހެން އޭގެ ބުރަދަން ދެވިދާނެތޯ ސުވާލު އުފެދޭ ކަންތައްތަކެއް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ހުރިހާ ކަންތައްތަކަށް ބަލާފަ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ދައުލަތުން ފާހަގަކުރި ގާނޫނީ ނުކުތާތަކަށް ޖަވާބެއް މި ދެއްވާފަ ނުވާ އިރުގަ މި ބަދަލުގެ މި ދިވެހިރާއްޖެ ހައިކޯޓު އެ ގަޒިއްޔާއަކީ ބަދަލު ގެންނަން ޖެހޭނެ ގަޒިއްޔާއެއްކަން ދައުލަތުން މި ހުށަހެޅި ކަންތައްތަކަށް ބަލާފަ އެނގެން އޮތްކަން ފާހަގަކުރަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު ދެއްވި ފުރުސަތަށް. އަދި މި ބައެއް ސުވާލުތައް އެބަހުރި އިނގޭތޯ، މި ސާފުކޮށްލަން އެބަހުރި ކަންކަން. އެގޮތުން އަޅުގަނޑު މި ފާހަގަކޮށްލާނަން ބައެއް ކަންކަން. އެގޮތުން މި ދެންމެއަކު އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ވިދާޅުވީ، ދައުލަތުން މި ދައުލަތަށް އެނގިގެންނޭ މި އަނެއް ޕީޕީޑީސީގެ މީހުން ރާއްޖޭން ފުރައިގެން ދިޔައީ. އަދި ދައުލަތުންނޭ އެ މީހުންނަށް ފޮނުވާލީ، އެހެންވެ ފޮނުވާލުމުގެ ސަބަބުންނޭ މި އިލްތިޒާމް އުފެދިގެން މި އަންނަނީ. އޭގެ މާނަޔަކީ، އެ ފަރާތުން، ޕީޕީޑީސީ ފަރާތުން އަދާކުރަންޖެހޭ ދަރަނިތަކަށް ދައުލަތުން ޖާމިނު ވުމުގެ ސުވާލު އުފެދުނީ ނުވަތަ އެ ފުރުސަތު މެދުވެރިވީ އެ ދައުލަތަށް އެނގި މައުރޫފް ވެގެން އެމީހުން ފޮނުވާލީމަ ކަމަށް. އެހެންވީމަ އެކަމުގެ ޒިންމާ ނަގަން ޖެހޭނެ. ދައުލަތުން މި ކިހިނެއް ވެގެންތޯ، މި އަނެއް މި މީހުން ފުރައިގެން މި ދިޔައީ ކިހިނެއް ވެގެންތޯ؟ ދެން ދައުލަތާ އެއީ އެއް ސުވާލު. މި މީހުން ފުރައިގެން ދިޔަ ހާލަތާ ބެހޭގޮތުން ކޮންމެސް ކަމެއް ސާފުކޮށް، މި ދެނެވި އެ ހާލަތު ސާފުކޮށްދެއްވުން އެދެން. ކިހިނެއް ވެގެންތޯ މި ބައިމީހުން މި ރާއްޖޭން ފުރައިގެން މި ދިޔަ މި ހުރިހާ ދަރަނިތައް ހުއްޓާ އެއީ ދައުލަތަށް އެނގިގެންވީ ކަމެއްތޯ؟ ދެން ދެވަނަ ކަމަކީ މި ދައުލަތާ މި ޕީޕީޑީސީއާ ގުޅުމަކީ، އޮތް ގާނޫނީ ގުޅުމަކީ ކޮބައިތޯ؟ އެއީ މެއިން ކޮންޓްރެކްޓަރެއް ކަމަށް ކުރިން ފާހަގަކުރެއްވި މެއިން ކޮންޓްރެކްޓަރަކީ ވިމްލާ ކޮންސްޓްރަކްޝަން ކަމަށް. މަސައްކަތަށް ހަވާލުވި މައި ކޮންޓްރެކްޓަރަކީ އެއީ ކަމަށް. އެހެންވީމަ، މި އޭގެ ސަބް ކޮންޓްރެކްޓަރުގަ ދައުލަތާ އޮތީ ކޮން ގުޅުމެއްތޯ؟ އެ ދެ ނުކުތާ ސާފުކޮށްދެއްވުން އެދެން. ދައުލަތު ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރު ފުރަތަމަ ކުރެއްވި ސުވާލުގަ މި ޕީބީޑީސީ އެ ކުންފުނި ފިލައިގެން ނޫންނަމަ ރާއްޖެ ފުރައިގެން ގޮސް މި ކޮން ސަބަބަކާ ހުރެ ކަން މި އޭގެ ސީދާ ފުރިހަމަ މައުލޫމާތެއް ދައުލަތުން މި ވަގުތަކު ނެތް. އެހެން ނަމަވެސް މި ދިވެހިރާއްޖޭގެ މި ހައިކޯޓާ އަދި މި މެޖިސްޓްރޭޓް ކޯޓުގަ ދައްކާފަ ހުރި ވާހަކަތަކަށް ބަލާއިރުގަ ފާހަގަވޭ އެ ފުރައިގެން ދިޔައިމަ އެ ރަށުގަ ހަމަނުޖެހުންތަކެއް ހިނގީމަ އެކަންތަކާ ގުޅިގެން ދައުލަތުން މި ފައިސާ ދިނުމަށް އެއްބަސްވާ ކަމަށް. އެހެންވީމަ އޭގެ މާނައަކީ އެ ހުރިހާ އެ އިވެންޓްތަކަށް ބަލާލީމަ އެ ފަރާތުން ފައިސާ ނުދީ އަމިއްލައަށް ފަރާތުން ފުރައިގެން ދިޔަ ކަމަށް މި ބެލެވެނީ. އެހެންވީމަ ދައުލަތަކަށް އެނގިގެނެއް ނޫންތޯ އެ މީހުން ފުރައިގެން ދިޔަ ނުވަތަ މި މީހުން ފުރުމުގެ ކުރިން އެ ކުންފުނި ޕީބީޑީސީ ކުންފުންޏާ ދައުލަތާ އެއްވެސް ވަރެއްގެ އެއްވެސް ވައްތަރެއްގެ މުއާމަލާތެއް ކުރެވުނުތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، މި ދައުލަތަށް މިވަގުތު ލިބިފަ ހުރި ލިޔެކިޔުންތަކުން އޭގެ އެއްވެސް މުއާމަލާތެއް ކުރި ކަމަށް ދައްކާފައެއް ނުވޭ. އެހެންނަމަވެސް އިއްޒަތްތެރި ފަނޑިޔާރު ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ ކަމާބެހޭ އިދާރާތަކުން އެ މައުލޫމާތު ސާފުކޮށްފަ ޝަރީއަތަށް ހިއްސާ ކުރެވިދާނެ. ދެވަނަ ސުވާލެއްގެ ގޮތުން އިއްޒަތްތެރި ފަނޑިޔާރު ފުރުސަތު ދެއްވައިފިނަމަ، މި ގާނޫނީ ގުޅުމަކީ ކޮބައިތޯ ސުވާލު ކުރެއްވީ. މި ދައުލަތާ މި ޕީބީޑީސީއާ ދެމެދު އެއްބަސްވުމެއް ނޫން ވެފަ މިއޮތީކީ ކޮންޓްރެކްޓަރަކަށް މިއަންނަ ވިންލާ ކޮންސްޓްރަކްޝަން. އެހެންނަމަވެސް، ކުރިން ވެސް ފާހަގަ ކުރެއްވި ގޮތަށް ޕީބީޑީސީން އާންމު ރައްޔިތުންގެ ފަރާތުން މި ސަބް ކޮންޓްރެކްޓް ކޮށްގެން ކުރިއިރުގަ އެ ފަރާތުން މަސައްކަތްތައް ކުރިއަށް ގެންދިޔައިރުގަ އާންމު ރައްޔިތުންގެ ބައެއް ފަރާތްތަކުގެ އަތުން މި ގެއްލުން ލިބޭ ގޮތަށް އަމަލުކޮށްފަވާތީ، އެ މަސްލަހަތަށްޓަކާ ދައުލަތުން އެ ފައިސާ ހަމައެކަނި އެ ނެގި ތަކެއްޗަށް، މި ހައުސިން ޔުނިޓަކާ ގުޅޭ އެ ތަކެއްޗަށް ފައިސާ ދިނުމަށް ދައުލަތުން މި ނިންމާފަ މި ވަނީ. އެ އެއްބަސްވުމެއް ނެތް އިއްޒަތްތެރި ފަނޑިޔާރު. އެހެންވީމަ ދައުލަތުގެ ފަރާތުން ވައުދުވެފަ އޮތީ ރައްޔިތުންނަށް، ރައްޔިތުންގެ ތެރެއިން ޕީބީޑީސީން ފައިސާ ލިބެން ހުރި ރައްޔިތުންނަށް އެކަނި ވައުދެއް ވެފަ މިއޮތީ. އެ ވައުދުގެ ޝަރުތައް މި ހިމެނެނީ ތި ވިދާޅުވާ ސިޓީގަ. އެ ސިޓީގެ ކޮޕީއެއް ސުޕްރީމް ކޯޓަށް ފޮނުވާލަދެއްވުން އެދެން. އެ ސިޓީގަ ހުރި ޝަރުތައް ކުރިން ވިދާޅުވި ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެ ސިޓީގެ ތާރީޚު، އެހެންވީމަ އެ ސިޓީގެ ކޮޕީއެއް ސުޕްރީމް ކޯޓަށް ފޮނުވާލަދެއްވުން އެދޭ ވާހަކަ ދަންނަވަން. ދެން އަޅުގަނޑުގެ މި ދެންމެ ދައުލަތުން އެ ދެއްވި ޖަވާބާ ބެހޭގޮތުން އެބައޮތްތޯ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން ވަކި އެއްޗެއް ވިދާޅުވަން؟ އެމީހުން ކުރިން ވިދާޅުވި ދައުލަތަށް އެނގިގެންނޭ އެމީހުން ފުރައިގެން ދިޔައީ. އެހެންވެ އެ ނުކުތާ ދެންމެ ދައުލަތުން ވިދާޅުވީ އަދި އެގޮތަކަށް ނޫން. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ފަނޑިޔާރު ކުރެއްވި ސުވާލަކީ ވަރަށް މުހިއްމު ސުވާލެއް. މި ވިމްލާ ކޮންސްޓްރަކްޝަނާ ޕީބީޑީސީއާ ޖޮއިންޓް ވެންޗަ ކުންފުންޏެއް ގޮތުގަ ވެގެން މަސައްކަތު ހައުސިން ޕްރޮޖެކްޓްތަކެއް ހިންގަމުން މަސައްކަތް ކުރިއަށް ދިޔައީ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ސުނާމީ ގެތަކެއް އަޅަންވެގެން، ސުނާމީއާ ގުޅިގެން ލިބުނު ގެއްލުންތަކުގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށްޓަކާ، ސުނާމީ ގެތަކެއް އެޅުމަށްޓަކާ ހަރަކާތްތެރިވި. އެ ކޮންޓްރެކްޓް އެފަރާތަށް ދީފަވަނީ ދިވެހި ދައުލަތުން، އަދި ދިވެހި ދައުލަތާ އެ މެއިން ކޮންޓްރެކްޓަރާ ހެދުނު އެގްރިމެންޓުގެ ދަށުން އުފެދިފަވާ އިލްތިޒާމްތަކެއް ކަމަށް އަޅުގަނޑަށް މި މައުލޫމާތު މި ލިބެނީ. އެ ދިވެހި ދައުލަތާ ވިމްލާ ކޮންސްޓްރަކްޝަނާ ނުވަތަ ޕީބީޑީސީއާ ދެމެދުގަ ހިނގާދިޔަ ނުތަނަވަސް ކަންތައްތަކުގެ ސަބަބުން އެ ބައިމީހުންގެ މެދުގަ ޖެހުނު މައްސަލަތަކުގެ ސަބަބުން އެ ކަންކަން. އަޅުގަނޑަށް ސާފުނުވާ އެއްޗަކީ ދައުލަތާ މި ޕީބީޑީސީ މީހުނާ ޖެހުނީ ކޮން މައްސަލައެއްތޯ؟ ދައުލަތަށް އެނގިގެންތޯ އެމީހުން ފުރައިގެން ނުވަތަ ދައުލަތުން ބުނެގެންތޯ މީހުން ފުރައިގެން ދިޔައީ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ޕީބީޑީސީ ރާއްޖެ ދޫކޮށް ދިޔައީ، މި އަޅުގަނޑަކަށް ސީދާ ނޭނގެ އެ ކޮންޓްރެކްޓުގެ މުއްދަތުގެ ތެރޭގަ އެތަން ނުނިމިގެން ކަމެއް ނުވަތަ މި ދައުލަތުން އެމީހުންނާ އެކީ ހަދާފައި އެގްރިމެންޓް ޓާމިނޭޓް ކުރީމަ ކަމެއް، އެ ސަބަބު އަޅުގަނޑުމެންނަކަށް އެހާ ރަނގަޅަކަށް އެނގޭކަށެއް ނެތް. އަޅުގަނޑުމެން މި އެނގެނީ މި ސަރުކާރާ ކޮންޓްރެކްޓާޔާ އެކީގަ ވެފަ އޮތް އެއްބަސްވުމުގެ ނިމުމަކަށް އައުމާ އެކީގަ ޕީބީޑީސީ ރާއްޖެ ދޫކޮށް ދިޔަކަން. ދެން ޕީބީޑީސީން މަސައްކަތް ކުރިކަން އަދި ވިމްލާޔާ އެކީގަ މަސައްކަތް ކުރިކަން ހައުސިން މިނިސްޓްރީއަށް ވަރަށް ސާފުކޮށް އެނގިވަޑައިގަންނަވާ. އަދި ދެންމެ ދައުލަތުގެ ފަރާތުން ވިދާޅުވި ގޮތަކަށް ރަށުގެ ރައްޔިތުންގެ މެދުގަ އެއްވެސް ކަހަލަ ހަމަނުޖެހުމެއް ހިނގާފައެއް ނެތް. އެއްވެސް މުޒާހަރާއެއްވެސް ހަމަނުޖެހުމެއްވެސް ނެތް. އެ ރަނގަޅު ވާހަކަތަކެއް ނޫން. އެކަމު ޕީބީޑީސީ ދޫކޮށް ދިޔާމަ އޭގެ ފަހުގަ ހައުސިން މިނިސްޓްރީގެ ފަރާތުން އެ ކަންކަން އިވެލުއޭޓް ކޮށްފަ، އެ ފަރާތަކުން ކޮށްފަ ހުރި ޚަރަދުތަކުގެ ޒިންމާ ނެގުމަށް ދައުލަތުން ޒިންމާވެފަ ވަނީ. ދައުލަތާ ޕީބީޑީސީއާ އޮތް ގާނޫނީ ގުޅުމަކީ، އެއީ ދައުލަތާ އެކީގަ ވިމްލާ ކޮންސްޓްރަކްޝަނާ އަދި އެ ޖޮއިންޓް ވެންޗާ ވެގެން ޕީބީޑީސީއާ އެކީގަ ހެދިފައިވާ އެއްބަސްވުން. އެ އެއްބަސްވުމުގެ ދަށުން އުފެދިފައިވާ އިލްތިޒާމްތަކެއް އެއީ ގާނޫނީ ގުޅުމަކީ އެއީ. އޭގެ ދަށުން. އެހެންވީމަ، މި ދައުލަތުގެ ފަރާތުން މި ޖާމިނު ވާން ނިންމި ނިންމުން އެއީ ހަމަ އިންޑިޕެންޑެންޓްލީ މިނިވަންކަމާ އެއްކޮށް ވީ ޖާމިނު ވުމެއްތޯ؟ އެއީ ޕީބީޑީސީއާ ގުޅުމެއް ނެތި ދައުލަތުން ހިތްހެޔޮކަމުން ވީ ވައުދެއްތޯ ހަމައެކަނި؟ ގާނޫނީ ޒިންމާ މިދެންނެވި މި ގާނޫނީ މި ޕީބީޑީސީއާއެކު ވެސް ގާނޫނީ ގުޅުމެއް ނެތި، ދައުލަތުން އަމިއްލައަށް ވީ ޖާމިނުވުމެއްތޯ؟ އަޅުގަނޑު ސުވާލު އަޅުގަނޑަށްތޯ އިއްޒަތްތެރި ފަނޑިޔާރު؟ އާދެ، މި އިސްތިއުނާފު ރައްދުވާ ފަރާތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ތި ސުވާލުގެ ހަގީގީ ޖަވާބު އެރުވޭނީ ދައުލަތަށް ކަމަށް ވާތީވެ އަޅުގަނޑަކަށް ސީދާ. އާދެ، މަސަލަން ދައުލަތު ފަރާތު އެ ސުވާލު. އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު، ސުވާލު އަދި އެއްފަހަރު. ސުވާލަކީ މި ޖާމިނުވުން މިއޮތީ ހަމަ މި ޕީބީޑީސީއާ އެއްވެސް ގުޅުމެއް ނެތި، ގާނޫނީ ގުޅުމެއް ދައުލަތާ ޕީބީޑީސީއާ ނެތި، އިންޑިޕެންޑެންޓްކޮށް ދައުލަތުގެ ފަރާތުން ވެފައި ޖާމިނު ވުމެއްތޯ މި؟ ދައުލަތުން މި އަޅުމެން ލިބިފަ ހުރި ލިޔެކިޔުންތަކުގައި އިއްޒަތްތެރި ފަނޑިޔާރު އެގޮތަކަށެއް ނެތް މި ފާހަގަ ވެފައި. ހަމައެކަނި މި އާންމު މަސްލަހަތަށް މި ކޮންމެސް ވަރެއްގެ ބުރޫއަރާފަ ވާތީ އެކަންތައްތަކާ ގުޅިގެން ކަމަށް. ދެން ހައިކޯޓާ އެހެން އޭގެ މާނަޔަކީ އިންޑިޕެންޑެންޓް އެއްވެސް ގުޅުމެއް ނެތް ހަމަ މިނިވަން ވައުދެކޭ މި. އެގޮތަށް އިއްޒަތްތެރި ފަނޑިޔާރު މާނަ ކުރެވިދާނެ. ދެން އަދި އެއްކަމެއް ގޮތުން ފާހަގަކޮށްލަން ބޭނުންވޭ، އިއްޒަތްތެރި ފަނޑިޔާރު ވިދާޅުވި ސިޓީ، އެ ސިޓީ ވާނެ މި އެގްޒިބިޓް 2ގެ ގޮތުގަ މި އިސްތިއުނާފީ ފޯމާ އެއްކޮށް ހުށަހަޅާފަ. އެ އިސްތިއުނާފީ ފޯމްގެ އަށްވަނަ ސަފްހާގަ ވެސް އެކަންތައްތައް ބަޔާންކޮށްފަ ވާނެ ކަމަށް ފާހަގަކޮށްލަން. އެންމެ ރަނގަޅު. ފޮނުވާފަ އޮތީ އެންމެ ރަނގަޅު. އިނގޭތޯ؟ ދެން އަޅުގަނޑުގެ މި އަނެއް ސުވާލަކީ، މި ބާވަތުގެ ޖާމިނުވުމުގެ ގާނޫނީ ހައިސިއްޔަތަކީ ކޮބައިތޯ؟ އިނގޭތޯ؟ މި ދެފަރާތުން ވެސް މި ސުވާލަށް އަޅުގަނޑު ބޭނުން ޖަވާބު ދެއްވަން. އެއީ، މި ދައުލަތު ފަރާތުން މިއޮތީ ސިޓީގަ، 2013 ވަނަ އަހަރުގެ ސިޓީއެއްކަމަށް ގަބޫލުކުރަނީ. 2013 ވަނަ އަހަރުގެ ސިޓީގަ މިއޮތީ މި އެ ޕީބީޑީސީގެ ފަރާތުން އަދާކުރަން ޖެހޭ ދަރަނިތަކަށް ދެން އޭގެ ޝަރުތުތަކެއް ހުރިކަމަށް ވިދާޅުވެ، އެ ޝަރުތުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން ޖާމިނު ވާނެ ކަމަށް ވިދާޅުވެފަ. އެހެންވީމަ، މި ޖާމިނުވުމުގެ ގާނޫނީ ހައިސިއްޔަތަކީ ކޮބައިތޯ؟ އެ ތަންފީޒު ކުރެވޭނެ ބާވަތު، ސުވާލަކީ ތަންފީޒު ކުރެވޭނެ، ގާނޫނީ ގޮތުން ތަންފީޒު ކުރެވޭނެ ވައުދެއްތޯ ނުވަތަ ޖާމިނުވުމެއްތޯ މި، ނުވަތަ ގެރެންޓީއެއްތޯ މި؟ ކޮބައިތޯ މި ގާނޫނީ ހައިސިއްޔަތަކީ؟ އިސްތިއުނާފު ކުރައްވާ ފަރާތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިއްޒަތްތެރި ފަނޑިޔާރު ތި ކުރެއްވި ސުވާލާ ގުޅޭ ގޮތުން ދައުލަތުން ފާހަގަކޮށްލަން ބޭނުން ވަނީ، މި މައްސަލާގަ ދައުލަތުން މި ފައިސާ ދެނީކީ ހަމައެކަނި ކޯޓުން ހުކުމްކޮށްފަ ފަރާތްތަކަށް ވެސް ނޫން، ހަމައެކަނި މި ހައުސް މިނިސްޓްރީން ހުށަހަޅާފަ ހުރި ފަރާތްތަކަށް ވެސް އެ ކަންތައްތައް ބަލާފަ އެ ޝަރުތުތައް ހަމަވާ ކަމަށް ވާނަމަ، ދެން ކޯޓުން ވެސް ބައެއް މައްސަލަތައް ނިންމާފަ އެބަހުރި މި ބައެއް ގަޒިއްޔާތަކެއް. މި ދިވެހިރާއްޖެ ހައިކޯޓުގެ 20 މަސް އެ ގަޒިއްޔާގަސް އެ ހަވާލާ ދީފަސް އެބަހުރި މި ބައެއް ގަޒިއްޔާ، ހަތަރު ގަޒިއްޔާއެއްގެ އެގޮތަށް ދައުލަތުން ޖާމިނުވެފަ ކަމަށް. ދެން މި ގާނޫނީ ހައިސިއްޔަތާ ގުޅޭ ގޮތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުން މި ނިންމާފަ މިވާ 20 މަސް 2014 HCA 193 ނަންބަރު ގަޒިއްޔާގެ އޭގެ އެ އުސޫލު މި ކަނޑައަޅުވާފަ މިވަނީ. ދެން މި ތަންފީޒު ކުރެވޭނެ މި ޖާމިނުވުމެއްތޯ މި؟ ތަންފީޒު ކުރެވޭނެ ބާރު ހުރި، ގާނޫނީ ބާރު ހުރި، އެއްގޮތަކަށް ބަލާވެއްޖެ މި ޖާމިނު ވުމަކީ ވަކި މަފްހޫމެއް، އަދި ވައުދަކީ ތަފާތު މަފްހޫމެއް، އެ ވައުދުގެ ކޮންމެ ވައުދަކީ އަދި ޖާމިނުވުމެއް ނޫން. އެހެންވީމަ، އެ އުސޫލަށް ބަލާއިރު މި ޖާމިނު ވުމަށް ވެފައި އޮތުމަކީ، ނުވަތަ އަޅުގަނޑަކަށް މި އިނގިރޭސި ބަހުން ގެރެންޓީއެއްކަމެއް، ހަވާލުވުމެއްކަމެއް، މި މަފްހޫމް މާ ރަނގަޅަކަށް ސާފެއް ނޫން. އެހެންވީމަ ސުވާލަކީ މި ޖާމިނު ވުން މީ އޭގެ ޒާތުގަ ގާނޫނީ ގޮތުން ކޯޓެއްގަ ތަންފީޒު ކުރެވިދާނެ މި ޖާމިނު ވުމެއްތޯ ނުވަތަ ވައުދެއްތޯ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، މި ކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގެ ޖާމިނު ވާކަމަށް އެއްވެސް ފަރާތަކުން އަމިއްލަ މި އިސްނެގުމަށް ނޫން އަމިއްލަ ރުހުމާ އެއްކޮށް އެއްބަސް ވެއްޖެ ކަމަށް ވާނަމަ، އެކަން ތަންފީޒު ކުރެވިދާނެ ހައިކޯޓުގެ މި ގަޒިއްޔާ ބަލާފަ. ދެން ދައުލަތުން މި ސިޓީއަށް ބަލާއިރުގަ މިއީ ވައުދެއް ކަމަށް ވެސް މާނަ ކުރެވިދާނެ. އެއީ ވަކި ކަންތައްތަކެއް ހުށަހެޅުވީމަ، ފުރިހަމަ ވީމަ ދައުލަތުން އެ ފައިސާތަކެއް ދޭނެ ކަމަށް. ދެން އެހެންނަމަވެސް މި ދައުލަތުން އެ ޝަރުތުތަކަށް އެއްގޮތަށް މި ހައިކޯޓް، މި މެޖިސްޓްރޭޓް ކޯޓުން ނިންމާފައި މައްސަލަ އެ ޝަރުތުތައް ފުރިހަމަ ނުވާތީ އެ ފައިސާ ދޫ ނުކުރީމަ، ދެން އެ ފަރާތުން ހުކުމް ތަންފީޒުގެ މައްސަލައެއް ފެށިގެން ދިޔަ ކަމަށް މި ބެލެވެނީ. އެހެންވީމަ މީގެ އަޅުގަނޑު ސުވާލަކީ މި ތަންފީޒު ކުރުމުގެ ގަޒިޔާގެ ތެރޭގަ ޗިޓެއް ފޮނުވައިގެން ދައުލަތް ގެނެސްގެން ތަންފީޒު ކުރެވިދާނެ ބާވަތުގެ މި ޖާމިނުވުމެއް ހެއްޔޭ؟ ނުވަތަ ވައުދެއް ހެއްޔޭ؟ އެކަހަލަ ވައުދެއް ނޫން އިއްޒަތްތެރި ފަނޑިޔާރު. އެ ކަންތައްތައް ފާހަގަވެސް ކޮށްފަ ވާނެ މި ދައުލަތުގެ އިސްތިއުނާފުގަ ވެސް. މި ދައުލަތުގެ މައްޗަށް އޮތް ގަޒިޔާއެއް ނޫން. އެހެންވީމަ ދައުލަތުން މި ގަޒިޔާގަ ޖާމިނުވީ އެހެން ފާހަގަކޮށްފައެއް ނުވާނެ. އެހެން ނަމަވެސް މަސްލަހަތަށްޓަކާ އެ ކަމެއް މި އެންމެންވެސް އެއް ހަމަޔަކުން އަމަލު ކުރުމަށްޓަކާ އަދި އެހެން ގަޒިޔާތަކަށް ވެސް އެގޮތަކަށް ދައުލަތުން ފައިސާ ދޫކޮށްފަ ހުރީމަ މި ގަޒިޔާއަކީ ވެސް އެއްބާވަތުގެ މައްސަލައެއް ކަމަށް ވީމަ ދައުލަތުން މި މައްސަލާގެ ތެރޭގަ ވެސް މި ފައިސާ ދޫ. އަދި ހަމަ އެ ސުވާލު އަޅުގަނޑު އިސްތިއުނާފަށް ރައްދުވާ ފަރާތަށް މި ތަކުރާރުކޮށްލަނީ. އެއީ ގާނޫނީ ގޮތުން ތަންފީޒު ކުރެވިދާނެ ޖާމިނުވުމެއް ހެއްޔޭ މީ؟ ކޯޓުން މި ސިޓީގެ މައްޗަށް ބުރަވެ، ހައުސިން މިނިސްޓްރީން ފޮނުވާފައި ސިޓީގެ މައްޗަށް ބުރަވެ، މި ކޯޓު ތަންފީޒު ކުރުމުގެ ގަޒިޔާގެ ތެރޭގަ ކޯޓުން ދައުލަތަށް ޗިޓެއް ފޮނުވާ، ނުވަތަ ހައުސިން މިނިސްޓްރީއަށް ޗިޓެއް ފޮނުވާ، ޖާމިނު ކުރެވިދާނެ ބާވަތުގެ ގާނޫނީ ބުރަދަން ހުރި، ގާނޫނީ ބާރު ހުރި ޖާމިނުމެއްތޯ؟ ކިހިނެއްތޯ މި ޖާމިނު ތަންފީޒު ކުރާނީ ގާނޫނީ ގޮތުން؟ އެއީ އާންމު ގޮތެއްގަ މި އޮންނަނީ ވައުދެއް ތަންފީޒު ކުރަން މި އޮންނަނީ ޝަރުތުތަކެއް ވަކި ހަމަތަކެއް އެބަ ހުރޭ. އެހެންވީމަ އެއިން ގޮޅިއަކަށް ފެތޭތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ފަނޑިޔާރު ތި ކުރެއްވި ސުވާލަކީ ވަރަށް މުހިއްމު އަދި ވަރަށް ގާނޫނީ ސުވާލެއް. ތި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ދަންނަވަން ބޭނުންވަނީ އެ ވައުދުގެ ތޮބިއްޔަތާ އަދި އެ ޖާމިނު ކުރި ކަމުގެ މައްޗަށް ތަރައްތަބުވާ ކަންތައްތަކެއް އެބަހުއްޓޭ. މިގޮތަށް ބަލާއިރުގަ އެ ޖާމިނު ކުރުވި ކުރުވުން ނުވަތަ އެ ވައުދުވި ވައުދުގެ މައްޗަށް ދަރަނި ބަދަލު ކުރި ނުވަތަ ދަރަނި ޖާމިނު ކުރުވި ކުރުވުމުގެ މައްޗަށް އެއީ އެކަން ކުރުމަށް ކަނޑައަޅާފައި އިޖުރާއަތްތަކާ އުސޫލުތަކާ ޚިލާފަށް ކުރައްވާފައިވާ ކަމެއް ކަމަށް ބުނެ ދައުލަތުގެ ފަރާތުން އެކަމަކަށް އިންކާރު ކުރައްވާފައެއް ނެތް މިހާތަނަށް. އަދި އެ ޖާމިނު ކުރުވި ކުރުވުން ސައްހަ ކަމަށް ވާހަކަ ދައްކަވަމުން އެ ދަނީ މިހާތަނަށްވެސް. ހަމައެކަނި ދައުލަތުގެ ފަރާތުން އެ ވިދާޅުވަނީ، ފައިސާ ދައްކަން ޖެހޭ، އެކަމަކު ދައްކަން ޖެހޭ ގޮތް ކަމުނުދަނީއޭ، އެއީ މި ހިސާބުތައް ކަމުނުދަނީއޭ. އޭގެ މާނަޔަކީ އެހާ ހިސާބުން ވެސް ދައުލަތުން އެބަ އިއުތިރާފް ވޭ އެ ޖާމިނު ކުރި ކުރުން އެއީ ރަނގަޅު ކަމެއްކަން. އެހެންވީމަ އެކަމަކާ ގުޅޭ ގޮތުން ދައުލަތުގެ ފަރާތުން ސުވާލެއް އުފައްދާފައެއް ނެތް އިއްޒަތްތެރި ފަނޑިޔާރު. ދެވަނަ ކަމެއް ގޮތުގަ ޕީބީޑީސީއާ ގުޅޭ ގޮތުން ފޮނުވާފައިވާ ސިޓީ ޖަދުވަލު 2ގެ އިސްތިއުނާފް ފޯމު ޖަދުވަލު 2ގެ ގޮތުގަ އެގްޒިބިޓް 2ގެ ގޮތުގަ ދައުލަތުގެ ފަރާތުން ހިމަނާފައިވާ ސިޓީ އެއީ 5 ސެޕްޓެމްބަރ 2012 ވަނަ ދުވަހު މިނިސްޓްރީ އޮފް ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ފަރާތުން ފޮނުވާފައިވާ ސިޓީ އެއީ 21 ނަންބަރު ސިޓީ، 138 ފަށައިގެން ގޮސް 21 ނަންބަރު ސިޓީގަ އޭގަ ބަޔާންކޮށްފަ ވާ ކަންތައްތަކަށް ބަލާއިރު އެބަ އިނގޭ ގާނޫނީ އިލްޒާމްތަކެއް ދައުލަތާ ޕީބީޑީސީއާ ދެމެދުގަ އުފެދިފަ އޮތްކަން. ގާނޫނީ ގުޅުންތަކެއް އޮތްކަން އެބަ އިނގޭ. އެއީ މި ސިޓީ ފައްޓަވަމުން ވެސް ވިދާޅުވެފަވަނީ، ގާފްއަލިފް އަތޮޅުގަ ކުރިއަށްދާ ސުނާމީ ހައުސިން މަޝްރޫއާ ގުޅޭ. އެ ސުރުހީއަކީ އޭގެ ދަށުގަ މި ވިދާޅުވަނީ، ސުރުހީގަ ދަންނަވާފައިވާ މަޝްރޫއުގެ ކޮންޓްރެކްޓާ ޕަރފޯމަންސް ބިލްޑަރސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން މަޝްރޫއުގަ ދިމާވެފައިވާ މައްސަލަތަކުގެ ސަބަބުން އެފަރާތުން ސަރުކާރާ އެކު އާބިޓްރޭޝަނަށް ދިއުމަށް ނިންމާފައިވާތީ، ސަރުކާރުން މިހާރު ކަނޑައަޅާފައިވަނީ މި މަޝްރޫއު ވިމްލާ ކޮންސްޓްރަކްޝަން ސައިޓާ ހަވާލު ކުރުމަށޭ. އެހެންވީމަ، ސަރުކާރާ ޕީބީޑީސީ، ޕަރފޯމަންސް ބިލްޑަރސް ޕްރައިވެޓް ލިމިޓެޑާ ދެމެދުގަ ގާނޫނީ ގުޅުންތަކެއް އޮތްކަން އެބަ އިނގޭ. ދައުލަތުން ފަހަރެއްގަ ވެދާނެ މިހާރު މިވަގުތު ދައުލަތުގެ އަތްޕުޅުގެ މައުލޫމާތު ނެތީކަން، ނުވަތަ އެ މައުލޫމާތު ދެއްވަން ބޭނުންފުޅު ނުވަނީކަން. އެހެންވީމަ، މި ސިޓީ ވިދާޅުވަނީ ސަބް ކޮންޓްރެކްޓަރެކޭ ހަމައެކަނި މި ޕީބީޑީސީއަކީ. ވިމްލާއޭ މި އަނެއް މެއިން ކޮންޓްރެކްޓަރަކީ. ދެން އަޅުގަނޑަކަށް އާބިޓްރޭޝަންގެ ވާހަކައެއް އަންނަ ގޮތެއް ސާފެއް ނުވޭ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ސިޓީގަ އޮތް ވާހަކަ އަޅުގަނޑު ދަންނަވަނީ. އަޅުގަނޑު އަމިއްލަ ވާހަކައެއް ނޫން. ހައުސިން މިނިސްޓްރީގެ ސިޓީގައި ބަޔާންކޮށްފަ އޮތީ، މި ސިޓީން އަޅުގަނޑުމެން މި ދޭހަވަނީ ކޮންމެހެން މި ޕްރޮޖެކްޓް ނޫނަސް، އަދި އަދި ފަހަރެއްގަ ވެދާނެ އެހެން މުއާމަލާތްތަކެއް ސަރުކާރާ އެކީ ހިންގިފަ އޮތީ ކަމަށް ވެސް. އެހެންވީމަ، ސަރުކާރާ އެކީގަ ޕީބީޑީސީއާ ގާނޫނީ ވަރުގަދަ ގުޅުންތަކެއް އޮވެގެންނޭ މިއުޅެނީ. ޚުސޫމަތްތަކެއް އޮވެގެން އެ ޚުސޫމަތްތައް ހައްލު ނުކުރެވިގެން އެ ދެފަރާތުގެ ދެމެދުގަ ވެފަ އެއްބަސްވުމެއް އޮތްކަން އެބަ އެނގޭ. އެއްބަސްވުމެއް އޮތްކަން މިއެނގެނީ އެފަރާތުން އާބިޓްރޭޝަނަށް ދާން ނިންމާފަ އޮތްކަމަށް ހައުސިން މިނިސްޓްރީން ބުނާތީވެ. އެއްބަސްވުމެއް ނެތި އާބިޓްރޭޝަނަކަށް ނުވެސް ދެވޭނެ. އެހެންވީމަ އެ އެއްބަސްވުމުގެ ދަށުން އާބިޓްރޭޝަނަށް ދާން ބޭނުންވާ ކަމަށް ކަނޑައަޅާފަ ވާތީވެ، މި ޕްރޮޖެކްޓުގެ ހުރިހާ މަސައްކަތެއް ވިމްލާ ކޮންސްޓްރަކްޝަނާ ހަވާލުކޮށްފަ ވަނީ، ސައިޓާ ހަވާލުކޮށްފަ ވަނީ. އެހެންވީމަ، މީގަ ދައުލަތުން މި ޒިންމާވި ޒިންމާވުން މީ އެއްވެސް ގާނޫނީ ގުޅުމެއް ނެތި، އަދި ގާނޫނީ ހައިސިއްޔަތެއް ނެތި ވެފަވާ ޒިންމާވުމެއް ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. މިކަމާ ގުޅުން ހުރި ލިޔުންތައް ދައުލަތުގަ ހުންނާނެ. އަދި ދައުލަތުން މިކަން ކޮށްފަ އޮތީ އެއީ އެއްވެސް ޝަރުތެއް ވެސް އޮވެގެނެއް ނޫން. މި ޒިންމާވުން، ޖާމިނުވި ޖާމިނުވުން ނުވަތަ މި ދަރަނިތަކަށް ޒިންމާވި ޒިންމާވުން އެއްވެސް ވަރަކަށް މި ޤައިދު ކުރެވިފަ ނެތް. މި ސިޓީގަ ޝަރުތުތަކެއް ވެސް ކަނޑައަޅުއްވާފައެއް ނެތް. އެ ފައިސާ ދިނުމާ ގުޅޭ ގޮތުން ބަޔާންކޮށްފަ އޮތީ ހަމަޖެހޭ އުސޫލެއްގެ މަތީން އެ ފައިސާ ދީ ޚަލާޞް ކުރުމަށް ނިންމަވާފައި ވަނީ ސަރުކާރުން. އެހެންވީމަ ހަމަޖެހޭ އުސޫލެއް ކަމަށް މި އަޅުގަނޑަށް މާނަ މި ކުރެވެނީ އެއީ މި އެކި ބައިތަކަށް ބަހާލައިގެން ނަމަވެސް، ނުވަތަ މި ދެފަރާތުގެ ދެމެދުގަ އެއްބަސްވުމެއް ހެދިގެން އެ ފައިސާ ދެއްކޭނެ ޓާމްސްތަކެއް ކަނޑައަޅައިގެން އެ ދިނުމޭ މިއޮތީ. އެ ފައިސާ ދިނުމަށް ކަނޑައަޅާފަ ވަނީ ހަމަޖެހޭ އުސޫލެއްގެ މަތިން. އެހެންވީމަ، ވަރަށް ސާފުކޮށް ބޮޑު ގޮތެއްގަ މި ރައްޔިތުންނަށް ދައުލަތުން މިވަނީ އެ ގެރެންޓީ ދީފަ. ޕީބީޑީސީއަކީ އެއީ ދައުލަތާ އެކީގަ ގާނޫނީ ގުޅުމެއް އުފެދިގެން ރައްޔިތުން ކައިރިން އައި ބައެއް. އަދި ޕީބީޑީސީގެ މައްޗަށް ދައުވާކޮށްގެން ހިނގަމުންދިޔަ ޝަރީއަތް ހިނގަމުން ދަނިކޮށް، ޕީބީޑީސީއާ ދައުލަތާ ދެމެދުގަ އޮތް ގުޅުން ހީނަރުވެގެން ޕީބީޑީސީން ރާއްޖެ ދޫކޮށް ދިޔައީ. އަދި ދައުލަތަށް ވެސް އެބަ އެނގޭ މިކަހަލަ ކަންތައް ހުރިކަން. އާދެ، ސުވާލު ޖަވާބު ދެއްވި. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެބަ ދެންމެ މި އިސްތިއުނާފް މި ރައްދުވާ ފަރާތުން އެ ވިދާޅުވި އެއްޗަކަށް، ކުރުގޮތަކަށް އެއްޗެއް ފާހަގަކުރަން އޮތިއްޔާ އެ ސުވާލާ ގުޅިގެން ހަމައެކަނި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މައްސަލަ މި އެންމެ ފުރަތަމަ މި މެޖިސްޓްރޭޓް ކޯޓުގަ އަދި ހައިކޯޓުގެ ދައުލަތުން ފާހަގަކޮށްފަވާނެ. މި މައްސަލާގަ ދައުލަތުން ހަމައެކަނި މި ޕީބީޑީސީގެ ހައުސިން ޔުނިޓަކާ ގުޅި، ހައުސިން އެ މަސައްކަތާ ގުޅިގެން ފޯރުކޮށްދީފާ މުދަލެއް އެކަނި ކަމަށް ފައިސާ ދައްކާނީ އާއްމު އުސޫލެއްގެ ގޮތުން ހުރިހާ ފަރާތްތަކަށް އެ ދައްކާ ގޮތަށް. ދެން މި މައްސަލާގެ ސަބް ކޮންޓްރެކްޓް، މި ޕީބީޑީސީއަކީ ސަބް ކޮންޓްރެކްޓެއް ކަމަށް ދައުލަތުން ފާހަގަކޮށްފަވާނެ ހުރިހާ މި މަރުހަލާއެއްގަ ވެސް. އަދި އެކަން އޮތީ ވެސް އެގޮތަށް ކަމަށް ބެލެވެނީ. ދެން މިހާ މީގަ އެ ފަރާތުން އެ ފާހަގަ ކުރާ ގޮތަށް އާބިޓްރޭޝަންގެ އެ ކަންތައްތައް އިތުރަށް ސާފުކޮށްލަން ދައުލަތުން މި އިއްޒަތްތެރި ފަނޑިޔާރު ބޭނުންފުޅުވާ ކަމަށް ވާނަމަ އެ ކަންތައްތައް ފާހަގަކޮށްފަ މި ހުށަހެޅިދާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ނުދެކެން އެ ރެލެވަންޓް ޕޮއިންޓެއް. މި އަނެއް، މި ފަހުގެ މި ދެ ސުވާލުގެ ތެރެއިން އެއް ސުވާލު. އެ ސުވާލަކީ މި މައްސަލަ މި ފުރަތަމަ ސުވާލަކީ ތަންފީޒީ ގަޒިއްޔާ ހިނގިދާނެތޯ މައްސަލާގެ ފައިސާ ދައްކަން ޖެހޭ ފަރާތުގެ ޣައިރު ހާޒިރު. މި ވަރަށް ކުރުކޮށް އެ ސުވާލު ދައުލަތު ފަރާތުން ޖަވާބު ދެއްވުން. ތަންފީޒީ ގަޒިއްޔާއެއް، ހުކުމް ތަންފީޒު ކުރުމުގެ ގަޒިއްޔާއެއް، ފައިސާ ދައްކަން ޖެހޭ ފަރާތުގެ ޣައިރު ހާޒިރުގަ، އަދި އެ ފަރާތުގެ މައްޗަށް ކުރެވިފަ މި އަސްލު ގަޒިއްޔާ، 32 ނަންބަރު ގަޒިއްޔާއިން އައިސް އޮތް މި ވާޖިބެއް ނުވަތަ އިލްތިޒާމެއް އެފަރާތުގެ ކިބައިން ނިގުޅިގެން، އެފަރާތުގެ ޣައިރު ހާޒިރު، އެފަރާތަށް ނޭނގި ނިއުޅިގެން ދާގޮތަށް އެފަރާތުގެ ޣައިރު ހާޒިރު ހުކުމެއް ކުރެވިދާނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުން ދެކޭ ގޮތަކީ އެ ހުކުމެއްގެ އެ ހުކުމް ރައްދުވާ ފަރާތަކަށޭ އެ ހުކުމް ތަންފީޒު ކުރުމަށް ލާޒިމްކޮށްފަ ވާނީ. އެގޮތަށް މައުރޫފާ އެ ގަޒިއްޔާގަ އެގޮތަށް ފާހަގަކޮށްފައި އެ ހުކުމެއް ތަންފީޒު ކުރާއިރުގެ އެ ހުކުމެއް ރައްދުވާ ފަރާތެއް އެ ހުކުމް ތަންފީޒު ކުރަން މި ޖެހެނީ. އެހެންވީމަ، މި ހާލަތުގަ ހަގީގަތުގަ އެ ހުކުމް ތަންފީޒުގެ މަރުހަލާ ކޯޓުން އަމިއްލަ އިސްނެގުމުން ނޫނީ ދައުވާ ކުރާ ފަރާތުން ހުށަހަޅާ ނަމަވެސް، މި ދައުލަތް މި ވަނީ މީގެ ތެރޭ. އެހެންވީމަ ދައުލަތުން ހަގީގަތުގަ ނުދެކެން އެ ހުކުމުގެ އެ ގަޒިއްޔާ ތަންފީޒު ކުރުމަށް މިގޮތަށް މި މައްސަލަ ހުށަހެޅިދާނެ ކަން ވެސް. އެހެންނަމަވެސް މި ދައުލަތުން ފާހަގަކުރަނީ އެހެން މައްސަލަތަކުގަ ވެސް އެއްހަމަޔަކުން އަމަލު ކުރުމަށްޓަކާ އެ ދައުލަތުން ކަނޑައަޅާ ޝަރުތަކާ އެއްގޮތަށް އެ ފައިސާ ދައުލަތުން އެ މިންވަރަށް ދިނުމާމެދު އިއުތިރާޒް ނުކުރާ ކަމަށް. އެއީ ހަމައެކަނި ދައުލަތުން ފާހަގަކުރާ މިންވަރަކީ. ދެން މީގެ މުޅި ހުސޫމާތް އުފެދިގެން ދިޔައީ އެ ޝަރުތަކަށް ދައުވާ ކުރާ ފަރާތުން އަޙްމަދު ސިޔާމް އެއްބަސް ނުވާތީ ހަގީގަތު. ޝުކުރިއްޔާ. މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އަޅުގަނޑު ދެންމެ މި ކުރި ސުވާލު ކީކޭތޯ ވިދާޅުވަނީ؟ ޣައިރު ހާޒިރުގަ ޙުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލަ. ޝުކުރިއްޔާ އިތުރު ފަނޑިޔާރު. ޝަރުޢީ ކުރުމާ ބެހޭ ގޮތުން ހެދިފައިވާ ގަވާއިދު 7.1ގަ ރަހުނެއް ނުހިމެނޭ ސާބިތު ދަރަނީގެ ގަވާއިދުގަ ބަޔާންކޮށްފައިވާ ގޮތުން، ޣައިރު ހާޒިރުގަ ޙުކުމް ތަންފީޒު ކުރުމުގެ މަރުޙަލާ ކުރިއަށް ނުގެންދެވޭނެ ކަމަށް ބަޔާންކޮށްފައެއް ނެތް. ދެން ދިވެހިރާއްޖޭގެ ޝަރުޢީ ޢަދުލުގެ ނިޒާމުގެ ތެރޭގަ ކަންކަން މިހާތަނަށް އައިސް ހުރި ގޮތަށް ބަލާއިރުގަ، ޣައިރު ހާޒިރުގަސް އެބަހުރި ހަމަ ޙުކުމް ތަންފީޒު ކުރުމުގެ ކަންކަން ކުރިއަށް ގެންދެވިފަ. އެއީ ބައެއް ޚަޞްމުންގެ ޣައިރު ހާޒިރުގަ ނުވަތަ ޚާއްޞަކޮށް ދަޢުވާ ލިބޭ ފަރާތުގެ ޣައިރު ހާޒިރުގަ ހަމަ ޙުކުމްތައް ކުރެވިފަ އެބަހުރި. މީގެ ތަފާތެއް އެބަ. މީގެ ތަފާތަކީ މި ފައިސާ ދައްކަން ޖެހޭ ފަރާތުން ފައިސާ ދައްކަން އޮތް އިލްތިޒާމް އެ ފަރާތުގެ ކިބައިން ނިގުޅިގެން ދާ ގޮތަށް ޢަމަލު ކުރުމަށް ޓަކާ ބޭއްވޭ ތަންފީޒު ކުރުމުގެ އަޑުއެހުމެއްގެ ވާހަކަ މި ދައްކަނީ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ގަޒިއްޔާގަ ހަވާލާ ދެއްވި ވާޤިޢާ ބަލާއިރުގަ، ދައުލަތުގެ ފަރާތުން އެ މަރުޙަލާގަ އެކަމަށް އިންކާރުކޮށްފަ ނުވާތީވެ އެ ޙުކުމް އެގޮތަށް ކުރެވިފަ އޮތީ. ދެން އޭގެ ގާނޫނީ ނަތީޖާތަކެއް އެބަ ނުކުމޭ. އެ އިންކާރު ކުރާ ހާލަތުގަ ނުކުންނަ ނަތީޖާތަކާ އަދި އިންކާރު ނުކުރާ ހާލަތުގަ އޭތި މާނަ ކުރެވިދާނެ އެހެން ގޮތްތަކެއް ވެސް އެބަހުރި އޭގަ. އަޅުގަނޑު ގަބޫލު ކުރަނީ ދައުލަތުން އެކަމަށް އިންކާރު ނުކުރީމޭ އެ ޙުކުމް އެގޮތަށް ކުރައްވާފައި އޮތީ. މީގެ އަސްލު ހަގީގީ މަފްހޫމަކީ ރަނގަޅު ގޮތަކީ ހަމަ އެފަދަ ދަރަންޏެއް ނަޤުލުވެގެން ދާ ހިނދު ހުރިހާ ފަރާތެއްގެ ބަހެއް އެކަމުގަ އޮވެގެން އެކަން ކުރުން. އެއީ ދެން ނުސީދާ ގޮތެއްގަ ދައުލަތުން އެ ދަރަންޏަށް ޒިންމާވެފަ އޮތީމަ އެ ޙުކުމް އެގޮތަށް ކުރެވިގެން ދިޔައީ. ވަރަށް އަދި މި މައްސަލަ މި ވަކީލް ޝާ، އަޅުގަނޑު ސުވާލަކީ، އަޙްމަދު ދައްކަން ޖެހޭ، ދައްކަން ޙުކުމްކޮށްފައި ދަރަންޏެއް އިބްރާހިމް ގެނެސް، އިބްރާހިމް ބޮލުގަ އެ ދަރަނި އެޅުވިދާނެތޯ؟ ވަރަށް ކުރުކޮށް މިއަހަނީ. ޝުކުރިއްޔާ އިތުރު ފަނޑިޔާރު. އިބްރާހިމް އެކަމަށް އެއްބަސްވާ ކަމަށް ވާނަމަ، އިބްރާހިމަށް ހަމަ އެ ދަރަނި ނަޤުލު ކުރެވިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު އިބްރާހިމް އެއްބަސްވޭތޯ މި ހާލަތުގަ؟ މި ހިސާބަށް އައިސް މި އިބްރާހިމް އެކަމަށް އިންކާރު ކުރާތީތަ؟ ޝުކުރިއްޔާ އިތުރު ފަނޑިޔާރު. މި މައްސަލާގަ ދައުލަތުގެ ފަރާތުން އެ ދަރަންޏަކަށް އިންކާރު ކޮށްފައެއް ނެތް. އެ އިންކާރު ކުރި ކަމަކަށް ނުބެލެވޭ. އެއްގޮތަކަށް ވެސް އެ ދަރަންޏަށް އިންކާރެއް ނުކުރޭ. ދަރަނި ދައްކާނެ ކަމަށް ބޮޑު ސިންގާ ސިޓީއަކުން އަންގާފަ އޮތީ. އެހެންވީމަ އެކަމަށް އެއްބަސް. ދެން ފަހު ސުވާލު އިނގޭތޯ މި އިސްތިއުނާފު ރައްދުވާ ފަރާތް. އަޅުގަނޑުގެ ފަހު ސުވާލަކީ މި މައްސަލަ އަސްލު ތަންފީޒު ކުރުމުގެ ގަޒިއްޔާގެ ގޮތުގަތޯ ހުށަހަޅަން ޖެހޭނީ، ދައުލަތުގެ ފަރާތުން ވަކި ވައުދެއް، ވަކި ފައިސާއަކަށް ޖާމިނު ވާނެ ކަމަށް ބުނެފަ އޮތިއްޔާ، އެ ޖާމިނުވުން ތަންފީޒު ކުރުމަށް ވަކި މައްސަލައެއް ގޮތުގަ ނޫންތޯއޭ ހުށަހަޅަން ޖެހޭނީ؟ ޙުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލައެއްގެ ގޮތުގަ ކީއްވެތޯ ކޯޓަށް ވަނީ؟ ޝުކުރިއްޔާ އިތުރު ފަނޑިޔާރު. އަޅުގަނޑު ތި ސުވާލުގެ ޖަވާބު ހަމަ އެއްގޮތަކަށް ވެސް އެރުވޭކަށް ނެތް. އަޅުގަނޑު ކުރި ކަމަކަށް ނުވާތީ، އަޅުގަނޑުގެ ހާޒިރުގެ އެނގުމާ ފެނުމުގެ ތެރޭގަ ހިނގާދިޔަ ކަމެއް ނޫން. އަޅުގަނޑު ކުރާނަމަ، އަޅުގަނޑު ކުރާނެ ގޮތަކީ އެ ހަމަ އެ ނަޤުލު ކުރުމުގެ ބައި ވަކި ގަޒިއްޔާއެއްގެ ތެރެއިން ކުރިއަށް ގެންދިއުން ދަށު ކޯޓުގަ. ޝުކުރިއްޔާ. އާދެ، މި މައްސަލައިގެ އެހެން ފަނޑިޔާރެއްގެ ސުވާލެއް، މި ދައުލަތުގެ ވަކީލެއް ފުރުސަތުގަ އެދިވަޑައިގެންފަ، ދައުލަތުގެ ފަރާތުން ކުރިއަށް ގެންދަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު ދެއްވި ފުރުސަތަށް. ދައުލަތުން މުހިއްމު އެއްކަމެއް ފާހަގަކޮށްލަން. ދައުލަތުން މި މައްސަލަ އެންމެ ފުރަތަމަ މެޖިސްޓްރޭޓް ކޯޓުގަ މި އަޕަލި ހުވަދުއަތޮޅު އުތުރުބުރީ ވިލިގިލި މެޖިސްޓްރޭޓް ކޯޓު ކުރިއަށް ގެންދިޔަ އިރުގަ އިޖުރާއީ ނުކުތާއެއް ވެސް ދައުލަތުން ނަގާފަވާނެ މި މައްސަލަ ދައުލަތަށް މި ރައްދު ނުވާނެ ކަމަށް. އަދި އެކަން އެ އިޖުރާއީ ނުކުތާޔާ މެދު ގޮތެއް ވެސް ނިންމާފަ އެއީ ބަލާގަނެވޭނެ އިޖުރާއީ ނުކުތާއެއް ނޫން ކަމަށް ވެސް އެ ޝަރީއަތުގެ ރިޕޯޓުގެ ތިންވަނަ ނުކުތާގަ ފާހަގަކޮށްފަ އެބަވޭ. އެހެންވީމަ، އެއީ ނުދައްކާ ވާހަކައެކޭ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން އެ ދައްކަނީ ރަނގަޅު ވާހަކަތަކެއް ނޫން ކަމަށް ޝަރީއަތުގެ ސަމާލުކަމަށް ދެން. އެންމެ ރަނގަޅު. އެހެން ފަނޑިޔާރެއްގެ ސުވާލެއް އޮތްތޯ އަޅުގަނޑު ދަންނަވާލާނަން. އެގޮތުން ފުރަތަމަ އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ފަނޑިޔާރު މަހާޒް އަލީ ޒާހިރު. ޝުކުރިއްޔާ ފަނޑިޔާރު. އަޅުގަނޑުގެ ސުވާލެއް ނެތް އިނގޭތޯ. ދެން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ފަނޑިޔާރު މުޙައްމަދު އިބްރާހިމް، ޑޮކްޓަރ މުޙައްމަދު އިބްރާހިމް. އަޅުގަނޑުގެ ސުވާލެއް ނެތް، ޝުކުރިއްޔާ. މި މައްސަލާގަ ލަސްވެސް ވެއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ މި ކްލޯޒިން ސްޓޭޓްމަންޓް ނުވަތަ ނިންމާލުމުގެ ގޮތުން ދައްކަވާ ވާހަކަފުޅުތައް ދެއްކުމަށްޓަކާ އަޅުގަނޑު 3 މިނެޓުގެ ފުރުސަތެއް ކޮންމެ ފަރާތަކަށް އަރުވާނަން. އެހެންވީމަ އެގޮތުން ފުރަތަމަ ދައުލަތުގެ ފަރާތުން ވާހަކަ ނިންމާލެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދައުލަތުން މައިގަނޑު ގޮތެއްގަ މި މައްސަލާގަ ފާހަގަކޮށްލަން ބޭނުން ވަނީ، މި ފައިސާއަކީ އިސްތިއުނާފު ރައްދުވާ ފަރާތުން މި އެދޭ ފަދައިން ދައުލަތަށް މި ދެވިދާނެ ފައިސާއެއް ނޫނޭ. އެހެން ކަމަށް ވާނަމަ، އެފަދަ އެހެން ފަރާތްތަކާ މި ތަފާތު ކުރުމެއް ވެސް މި ވެގެން ދާނެކަން ދައުލަތުން ފާހަގަކުރަން. ދެން މި ދައުލަތުން ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ކަމަކީ، މީ ޙުކުމް ތަންފީޒުގެ ތަފާތު މައްސަލައެކޭ. އަދި މީ ދައުލަތް ޖާމިޢު ކޮށްފަ ވެސް ވަނީކީ ރަނގަޅަކަށް ނޫނޭ، އެ ކަންތައްތައް ދަށު ކޯޓުގަ ވެސް ދައުލަތުން ފާހަގަކޮށްފަ ވާނެ ކަމަށް. އެހެންވީމަ އެ ހުރިހާ ކަންތައްތަކަށް ބަލާފަ، މި ދައުލަތުގެ މައްޗަށް ހުށަހެޅި މި 179 P2C 2015 އަދި ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އިސްތިއުނާފް ކުރުން 2017 HCSA 25 ނަންބަރު ގަޒިއްޔާ އަކީ ބާތިލު ގަޒިއްޔާއެއް ކަމަށް ކަނޑައަޅަން ޖެހޭ ކަމަށް ދައުލަތުން ދެކެނީ. އަދި މި އެ ފައިސާއަކީ އެ ދަށު ކޯޓުގަ އެ ފާހަގަކުރި ގޮތަށް ދައުލަތުން ދައްކަން ޖެހޭނެ ފައިސާއެއް ނޫން ކަމަށް. އެހެން އެކަންތައް ދައުލަތުން މައިގަނޑު ގޮތެއްގަ ފާހަގަކޮށްލަން ބޭނުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވާހަކަ ނިންމާލަދެއްވުން އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލަޔަކީ ދައުލަތުގެ ފަރާތުން ވިދާޅުވި ފަދައިން ޙުކުމް ތަންފީޒު ކުރުމުގެ މައްސަލަޔާގެ ތެރޭގަ ހުރި ތަފާތު ގޮތަކަށް ހުރި މައްސަލައެއް މީ. މި މައްސަލާގެ ވާޤިޢާތައް ހުރި ތަފާތު ގޮތަކަށް. ދެން މި މައްސަލާގެ ތެރޭގަ އަޅުގަނޑުމެން ބަލަން މި ޖެހެނީ ދަށު ކޯޓުން ކުރައްވާފަ ޙުކުމް ތަންފީޒު ކުރުމަށްޓަކާ އެ ކޯޓުން ދަށު ކޯޓުން އެ ނެރުއްވި ޙުކުމް ތަންފީޒީ ނިންމުން ގާނޫނާ ޚިލާފްތޯ ނުވަތަ ނޫންތޯ؟ ގާނޫނާ ޚިލާފް ވަނީ ކޮން ގޮތަކުންތޯ؟ ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް އެ ދައުލަތުގެ ފަރާތުން އެ އޮތް ކަންތައްތަކެއް ހުށަހަޅާފަ. ހުށަހަޅާފައިރުގަ މިހާރު އެ ދައްކާ ވާހަކައިގެ މީޒާނަކުންނެއް ނޫން އެ ކުރިން ވާހަކަ ދެއްކިފަ ހުރީ. އެހެންވީމަ، އޭރުގަ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ ވެސް ވަރަށް ތަފްސީލުކޮށް ވާހަކަ ދެކެވި އެކަންކަމާ މެދު ގޮތް ނިމިގެން ދިޔައީ. ދެން ދިވެހިރާއްޖޭގެ ގާނޫނުތަކުގަ މި ބާވަތުގެ ކަންކަން ކުރުމަށް ވަކި އުސޫލުތަކެއް ކަނޑައަޅާފައެއް ނެތް. ޚާއްޞަކޮށް މި ސިވިލް ޕްރެކްޓިސްގަ މި ކަންކަން ކުރުމަށްޓަކާ މި އަޅުގަނޑުމެންގެ އަތުގަ މިއޮތް ހަމައެކަނި އިންސްޓްރުމަންޓަކީ ކޯޓުތަކުގެ ނިންމުންތައް. ޝަރީއަތް ކުރުމާ ބެހޭ ގޮތުން ހެދިފައި ގަވާއިދެއް ވަރަށް ކުރީ ޒަމާނެއްގަ ހެދިފައި އިން އެއްޗެއް. ކޯޓުތަކުގެ ނިންމުންތައް މިހާތަނަށް އައިރުވެސް، ދެއަތަށް ހަމަ ކިރިކިރި ކަހަލަ ގޮތަކަށް މި މައްސަލާގެ ވާޤިޢާތަކަށް ބަލާއިރުވެސް، މައުރޫފާ މައްސަލާގަ ދައުލަތާ މައުރޫފާ މައްސަލާގަ ހުރި އަޙްކާމްތައް މި މައްސަލާގަ ތަޠްބީޤު ކުރަންޏާމު މައްސަލަ މިދަނީ ވަކި މިސްރާބަކަށް. ދެން ހަމަ އެހެންމެ ގަޒިއްޔާތަކު ނެތް ކަންތައްތައް. މިސާލަކަށް އަޅުގަނޑު ހަނދާން ވާގޮތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ނިންމަވާފަވޭ، މި ސަމީރު ކާމިލް ވާސަސް މުހައްމަދުގެ މައްސަލާގަ. އޭގަ ހަމަ ދަށު ކޯޓުން ކޮށްފަ އޮތް ދަރަންޏެއް، އެހެން މީހަކު ޒިންމާވި އެ ދަރަންޏަށް. އެހެންވީމަ، އެ ދަރަންޏަށް ޒިންމާވީމަ ވީގޮތަކީ، އޭނަ ދަރަނި ނުދެއްކީމަ، އަނެއްކާ ދަރަނި ބަދަލުވެގެން ދިޔައީ. އެހެންވީމަ، އެއީ އަނެއް ހައިލައިންތޯ، ހައިލައިން ބޯޓުގެ މައްސަލަތޯ؟ ހައިލައިން ކަމަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން ޝަވިޔަނި އަތޮޅު ބޭފުޅެއް މުހައްމަދު މައްސަލައެއް ސަމީރު، މުހައްމަދު ސަމީރު. އެނގިއްޖެ. ހަމަ އެ މައްސަލާގަ އެބަހުރި މި މައްސަލަޔާ ގުޅުން ހުރި ކަންތައްތަކެއް އެބަހުރި. ނެގޭ ކަމަށް ވާނަމަ އޭގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް މި މައްސަލަ ހައްލު ކުރުމަށް ކޮންމެސް ވަރަކަށް ޓޫލްސްއެއް ނެގިދާނެ. އެހެންވީމަ މީގަ މައިގަނޑު ގޮތެއްގަ ދެން ބަލަން މިޖެހެނީ އެގޮތަށް އަޅުގަނޑުމެން ތަފާތު ގަޒިއްޔާތަކުން ނުވަތަ ތަފާތު ނިންމުންތަކުން ޓޫލްސް ނަގައިގެން މި މައްސަލަ ހަދަން ޖެހޭތޯ ނުވަތަ މި މައްސަލަ ހައްލު ކުރަން ޖެހޭތޯ. އެ ހައްލު ކުރަން ބަލާއިރު އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ކުރިމަތީގަ މި އަސާސަކަށް ބަލަން ޖެހޭނީ ޕީބީޑީސީގެ ދަރަންޏާ ގުޅޭ ގޮތުން ހައުސިން މިނިސްޓްރީން ފޮނުވާފައި އޮތް ސިޓީ. އަދި ހަމަ އެއާއެކީގަ ދިވެހި ދައުލަތާ ހައުސިން މިނިސްޓްރީއާ ދެމެދުގަ ވެފައިވާ ގާނޫނީ އިލްތިޒާމާތްތައް އަޅުގަނޑުމެން ރަނގަޅަށް ވިސްނަން އެބަޖެހޭ. އަޅުގަނޑު އެދެން އިއްޒަތްތެރި ފަނޑިޔާރުން ޕީބީޑީސީއާ ސަރުކާރާ އޮތް ގާނޫނީ ގުޅުން ރަނގަޅަށް ސާފުވާނެ ގޮތަކަށް އެ ކަމާ ގުޅޭ ލިޔެކިޔުންތައް ޝަރީއަތަށް ގެންނަވާ، އެ ލިޔެކިޔުންތައް ވެސް ޝަރީއަތުން ދިރާސާ ކުރެއްވުން. ދައުލަތުން މިހާތަނަށް އެއިން އެއްވެސް ލިޔުމެއް ފޯރުކޮށްދީފައެއް ނެތް. އެހެންވީމަ، މި ގާނޫނީ ގުޅުމުގެ މައްޗަށާ ހައުސިން މިނިސްޓްރީން ރައްޔިތުންނަށް ދީފައި އޮތް ޔަގީންކަމުގެ މައްޗަށް މި ދަރަނި ދައުލަތަށް ބަދަލުވެގެން ދިޔައީ. ނުސީދާ ގޮތެއްގަ ދައުލަތުން މިވަނީ ޕީބީޑީސީގެ ހުރިހާ ދަރަންޏަކަށް ޒިންމާވެފަ. އަދި އެކަން އާއްމުކޮށް އިއުލާނުކޮށްފަ މިވަނީ ތިމަންނަމެން ޕީބީޑީސީގެ ހުރިހާ ދަރަންޏަކަށް ޒިންމާވާ ގޮތަށް މިހާރު ވަނީ ހަމަޖެހިފައި. އެހެންވީމަ، އެހާ ހިސާބުން މަދަނީ މައްސަލަތަކުގަ އާއްމުކޮށް އަމަލުކުރާ އުސޫލު އެ އުސޫލުގެ ތެރެއިން އާ މައްސަލައެއް ލައިގެން ދަރަނި ނަޤުލު ކުރުމުގެ ބައި ނުގެންދެވުނު ކަމުގަ ވީނަމަވެސް، ޚަޞްމުންގެ ޙައްޤުތައް ރައްކާތެރިކުރުމުގެ މަތިވެރި ބޭނުމުގަ ދައުލަތުގެ ފަރާތުން އެ ދީފަވާ ޔަޤީންކަން، އެ ވެފަވާ އިޢުތިރާފް މީގެ ތެރެއަށް ތަޠްބީޤުކޮށް، ދައުލަތް މީގެ ތެރޭގަ ޒިންމާ ކުރުމަކީ އެއީ ފަނޑިޔާރަށް ނުކުރެވޭނެ ކަމެއް ނޫން. ފަނޑިޔާރަށް ނުކުރެވޭނެ ކަމެއް ކަމަކަށް އަޅުގަނޑަކަށް ޤަބޫލެއް ނުކުރެވޭ މި މުޢާމަލާތް އެހާ ސާފުކޮށް ފެންނަން އޮތީމަ. އެހެންވީމަ، އެގޮތުގެ މަތިން ކުރައްވާފަވާ ޙުކުމަކަށް ވާތީވެ، މި ޙުކުމް އެނޫން ގޮތަކަށް އަޅުގަނޑުމެން އުނދަގޫވާ ގޮތަށް މީތި މިސާލަކަށް ބަދަލު ކުރެވިއްޖެ ކަމަށް ވާނަމަ، މީގެ ނުކުންނަން ޤާނޫނީ ނުރަގަޅު ނަތީޖާތަކެއް އެބަހުރި. 2012 ވަނަ އަހަރުން ފެށިގެން ޙައްޤު ނުލިބި ހުރި މީހާ އަނެއްކާ ދަށު ކޯޓަށް ގޮސްގެން ޙައްޤު ހޯދަން އުޅެ އުޅެ އޭނާ އަތުން އެތައް ޚަރަދެއް ކުރެވި ޙައްޤު ނުލިބިގެން ދާނީ. ދެން މީގެ ޒިންމާވާނެ ފަރާތެއް ނުތިބޭނެ. ކޮންބައެއްތޯ ޒިންމާވާނެ؟ ޕީބީޑީސީ އެއްނެ. ޕީބީޑީސީގެ މި ރީ-ރެޖިސްޓްރޭޝަން ކުރި ފަރާތެއް ތިބި، އެފަރާތެއް ޒިންމާ ކުރުވޭނެ ގާނޫނީ ހަމައެއް ކުންފުންޏާ ބެހޭ ގާނޫނަކުން ނެތް. އެހެންވީމަ، ޕީބީޑީސީ ކިޔާ ކުންފުންޏެއް މިހާރު ވުޖޫދުގަ އޮތްކަމެއް ވެސް ނެތް. އެ ކުންފުނި ވެސް އުވާލާފި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އެހެންވީމަ، މިހެން ހުރީމާ، މި އާއްމު ރައްޔިތު މީހާގެ ޙައްޤު ހިމާޔަތް ކުރެވޭނެ ގޮތަކުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން ވިސްނާވަޑައިގެން މިކަމުގެ ނިހާއީ ނިންމުމެއް ނިންމާދެއްވުން އެދެން. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެދެނީ ހައިކޯޓުގެ ނަންބަރު 2019/202/7 ނަންބަރު ގަޒިއްޔާ ޙުކުމް ކުރައްވާފައި ރަނގަޅަށް ކަމަށް ކަނޑައަޅުއްވާދެއްވުން. އެ ރަނގަޅަށް ކަމަށް ކަނޑައަޅުއްވާދެއްވުން އެދެނީ މިދެންނެވުނު ކަންކަން މިހެން ހުރީމަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން ބަލަމުން މި ގަޒިއްޔާގަ މި މައްސަލާގެ އަޑުއެހުންތައް ނިމުމަކާ ހަމައަށް އައީ. ދެން އަޅުގަނޑު އިތުރަށް ކަމެއް ސާފުކުރަން މި ބޭނުން ވާގޮތް މެދުވެރި ނުވާކަމަށް ވެއްޖެ. ދެން އަޅުގަނޑުމެން މި މައްސަލާގެ އަޑުއެހުން ބާއްވަނީ މައްސަލަ ނިމުމަށްޓަކައި. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޝަރީއަތު މަޖިލިސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް.